ဘုရားရှင်ကိုရမြတ်ကြီးဟောကြားတော်မူခဲ့တဲ့ဒေသနာတော်အသီးသီးကိုအခြေခံပြီးတော့ခန္တီတမဟုတ်မြတ်သောအကျင့်လို့တရားကောင်းစေလေးပြီးပြီးတော့ပေတဘောတရားကောင်းတို့ကိုအရှင်တို့ဟောပါနော်ခန္တီတမဟုတ်မြတ်သောအကျင့်ခန္တီဆိုတဲ့သိခခြင်းတရားကိုဘုရားရှင်ကိုရမြတ်ကြီးကခန္တီပရမန်တဘောတိဋ္ဌာလို့ဒီလိုဟောပါတယ်ဒီပါဠိပိုင်းလေးကိုအလုံးနှုတ်ထဲမှာတိုးပြီးသားဖြစ်မယ်လို့ထင်ပါတယ်ခန္တီပရမန်တဘောတိဋ္ဌခခန္တီတိခဏ်ခြင်းဆိုတဲ့တိဋ္ဌခတိခဏ်ခြင်းလို့ဆိုတဲ့ခန္တီတရားသည်ပရမန်မြင့်မြတ်သောတဘောအကျင့်တရားဖြစ်တယ်လို့အဲ့ဒါဦးဇင်းတို့ဘုရားတဆူတယ်အဲ့ဒီစကားတော်ကိုခေါ်တာမဟုတ်ပါခင်္ဃဝါတို့တဲစုမကဘွတော်မူကြပြီးသောဘုရားရှင်တိုင်းဘုရားရှင်တိုင်းကဩဝါဒပါတိမောက်ဘုရင်တို့မြတ်စွာဘုရားလက်ထက်မှာတော့ဩဝါဒပါတိမောက်ပေါ့နော်အဲ့ဒီခန္တီပရမန်တဘောတိဋ္ဌခာဆိုတဲ့စကားတော်ကိုအစိုးစုသောဘုရားရှင်တိုင်းဟောတယ်လို့ဆိုပါတယ်နော်ဒါကြောင့်တိခဏ်ခြင်းတရားရဲ့မြတ်သောအကျင့်ဖြစ်တယ်ဆိုတာလေးကိုအဲ့ဒီအဋ္ဌပေလေးကိုယူပြီးတော့ဒီကနေ့ညခန္တီရဲ့အကြောင်းကိုနော်ခန္တီသို့မဟုတ်မြတ်သောအကျင့်လို့တရားကောင်းစဉ်လေးပြပြီးတော့ဦးဇင်းတို့ဟောပါမယ်နော်ဒီတရားဒေသနာတော်ကိုမဟောကြသေးခင်မနာကြသေးခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ရဲ့အင်မတန်အေးချမ်းကြည်လင်တော်မူတဲ့မဟာကရုဏာကိုတိစရာတရားလုံးစုံကိုသိတော်မူမြင်တော်မူတဲ့သဗ္ဗညုတဉာဏ်ဒီဟုသောပညာကိုဒုမဟာကရုဏာကိုပညာကိုနှစ်ပါးစုံတို့ဖြင့်ပြည့်စုံတော်မူတဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ကိုယုတိမြတ်တို့ရှိခိုးကိုယ်တော်ကြအောင်စုအလုံးလည်းအုပ်ကြီးမို့ပြီးတော့အာယုံပြုရရအောင်ကရုဏာတိတလဟရယံပညာပေဇောတဝိရဒမောဟဓမ္မံသန္နမရလောကကရုံဝန္တိဒုက္ခတံဂတိဝိမုဒ္ဒံကရုဏာတိတလဟရယံမဟာကရုဏာတော်ဖြင့်အေးမြသောစိတ်နှလုံးလည်းရှိတော်မူပါ၏ထသောပညာပိဇောတံဝိရဒမောဟဓမ္မံအရဟတမတိဟုသောအယောင်အလင်းဖြင့်အဝိဇ္ဇာတိဟုသောအမိုက်မောင်းကိုဖြစ်ခေါ်တော်မူပြီးထသောသာနရမရလောကကရုံလူနှင့်မြတ်သတ္တဝါအနန္တတို့၏ကြောင့်စည်းတန်းတို့လေကရုပြုရာတဆူလီသောဆရာသခင်လည်းဖြစ်တော်မူပါပြီးထသောဂတိဝိမုဒ္ဒံဒေဝမနုဿံမိရယာနိဧတံတရိစ္ဆာလာယရှိငါတံသောဂတိရောမာတိအထူးသဖြင့်ကင်းလွတ်တော်မူပြီးသလောဒုက္ကတံသတ္တဝါတို့အားအကျိုးများကြောင့်ဟုတ်မှန်သောစကားကောင်းဝါသာမျက်စိုးတော်မူပါပြီးသလောဘௌဒံသစ္စာလေးရဲ့တရားမြတ်ကိုလက်ပေါ်တင်သာဗရဏညာကဲ့သို့ပြန်သားခြင်းနှင့်သိမြင်ပေတတ်ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကိုမေယံတရားဟောပုဂ္ဂိုလ်တရားနာပုဂ္ဂိုလ်ကိုဆိုပညာပရမမံမူယုံနာနဲ့ဖြာဖြစ်ကြပါသောဘုရားတမိတော်တို့သည်ဘုန်းဤဝနာမှာကာယဝစီမနောခြေသုံးဤဓာတ်ပနာမဖြင့်ဒုက္ခယုကျိုးလက်ဆုံးမောဟရှိခိုးညွတ်ပါ၏မြတ်စွာဘုရားခန္တီသုံးမဟုတ်မြတ်သောအကျင့်နဲ့ဆက်တင်ပြီးတော့နာယူကြည်ညိုရရအောင်နော်ဒီတိခဏ်ရဲ့ဆိုတဲ့ခန္တီတရားနဲ့ပတ်သက်ပြီးတော့ဘုရင်တို့ဘာကြောင့်ဒီကနေ့ညဒီတရားဒေသနာကိုဟောဖို့ရွေးချယ်ရတာလဲလို့မေးရင်လူတိုင်းလူတိုင်းရဲ့ဘဝမှာဒီတိခဏ်ချင်းဆိုတဲ့တရားဟာအလွန်တရာမှလိုအပ်တယ်ဆိုတာလေးကိုတွေးမိလို့ဟောပြတယ်လို့ဆိုကြပါစို့နော်အလုံးသောတတ္တဝါတိုင်းတတ္တဝါတိုင်းမှာတော့အစင်မကြီးမှုတွေစိတ်တိုင်းမကြရတွေစိတ်တူရတွေကိစ္စတွေဆိုတာအချိန်နဲ့အမျှဆိုသလိုတွေ့ကြုံနေကြရတာတွေမရှိဘူးလားအဲ့ဒါလို့ကိုယ်စိတ်တိုင်းမကြရအနေထားတွေနဲ့တွေ့လာတဲ့အခါမှာတရားဓမ္မတို့ဦးဇင်းတို့မှာဒေါသဆိုတဲ့အမျက်ဖက်ပိုင်ခွင့်ရှိပါတယ်ဟုတ်လားဒါမှမဟုတ်အမျက်ဒေါသမထွက်ဖဲနဲ့တိခဏ်ခြင်းဆိုတဲ့ခန္တီတရားနဲ့လည်းပဲကိုယ်စွန့်နိုင်မယ်ဆိုရင်တုံ့ပြန်လို့မရဘူးလားဒါကတော့ကိုယ့်ရဲ့ရွေးချယ်မှုပေါ့နော်အမျက်ဒေါသနဲ့တုံ့ပြန်လေဆိုရင်တော့
Eri amya doda ne tan ne suware joya lagu kowe yasi ne po. Amya doda go chule biro tika nye dia ne tukya me suwe lebe. Eri tika nye sure kandi dia ne taita ne joya lagu kowe yaja me po. Lodi ne ma ujenu tika ni sure tika nye dia ne pata biro. Bain tong le bain lo bain biro ujenu jo ba me. Pertama bain ma ba biro jenu sura. Tika nye sura. Belu ribe le sura lewu joje male. Na dudi a bai ma di tika ne sura dia ne pada biro. Tika ne dia wu kyuju kyu tau nai kama mui miu jare kama si a tete tana si lewu. Na tika nyen dia wu miya so fia sien kuro miya ji. Lau ti chi si jen le sura wu bol we tin sia lewu dwe miya so fia hop ya gere. Na tika nyen mu si ja wu tai ton ta re dia di tana le re tau dan le re ujeno te pe me ko no. Nabido di tika nyen dea mshepo on, pebong be ni joza ato jam re sure ni lam bai le di hule jo toa me po. Da ujino tika nyen sura ne pata biro, meni dong ale be, bare mi tomo ho, nyim ya ton dong nga subiro, pare mi se pare ma, kanti pare mi subiro ma ba hula be. Eri bare mi di hale ma ro be a sen kuro me jiga, na tika nyen ya te be wu pelo kwen jaro. Setabi betawi nama, Adu singgi tu singgi sa tawang dahe di lekhek ba nakro di berikat daya. Mahabri nyejiha tu po ma kau nari huwe tijan tijan ma kau nari huwe tijan tijan. Erhari alam bu tuha kanai le cicin mounye sora tu ma mesiho. Tetewa jombi. No, tapi ta ta ma nawa manakamo. Itu lho betiha lewe lounzong do tui jung layare. Kau su nyumyu do acini ayaya ekwa ma. Amnya metua pene, nitemu sura loba le metse pene. Seiko, kana yi shi yang chu dame sura shi ye, neha tame yu dan yang ho ya lo pia sin se ikam shi ling me lo, dam ne ro nga, ri e chong ya le ri go ujin lo, tai le o pio ge le ko. Ro ri bar mi shura ma chi me sura ye, kan di sura, kau ne lo kura ne tui le be, loba metse o, ma kau ne lo kura ne tui le be, do da metse o, no ko ye seiko, Loba doda asom metua om song zira tika na hubalo koro kandi tapi me nyato apsi nte karma lo yo kujin lo yo na le tara la kandi sora sumare echi ni dene tui la re kama ne ko ye si ko doda me pse om kana yi si om jo dada ko la le kandi lo nyato apsi na le tara jale ko daga le be o le ma le lo pio lo miya ma o pabu lo le sora kujin lo Engkau tu pari doa sedokan nipa ma naga tudan sudah tudan dapatnya suapnya hota rasi dia. Adi tudan mamnya suapnya bahota le sudah. Bayang memiak payne senjara naga. Dikelumnya engkau lewa ne pisau mesulu sih. Me atai dene tamu jire me ye jara naga ute sen aceku yau me lu ya suapnya ka umah me a. Tapi bayang memiak payne senjiha. Toda sa hoti handa sa khanda sa khanda sa le jitu le ku siya me o. Toda sa sura ka sen uzi ye jaga go na le re tabo na thong le tabo siya me o. Handa sa sura san jimpe jantu re ne se poe ma jin san pito tai cha khai cha bhi sulu siya. San jimpe jantu re go tap shet chi mo ne ne swan tanti siya me o. Khanda sa sura adalo san jimpe jantu re ne tai khai chi mo ne re khama. Sanjin bai yang dulu ye, jika lagi dah lenek miu-miu, dah miu-miu. Lalu sanjin bai di tuila reka ma dago kanda yi siya me bo sinyi ha. Nau ganda sa suraga, siya pure ya gu web sipsi, me yang pure ya gu web sipsi, sen uzi ga toa solu siya. Me chau me siya nau mato me ne ye ye wong wong, wa ye la ye re tadi siya me bo. Me ye jirana thai de sen da gaum sipu dwe di inga ye le je lo ade o. Toda sa sen uri ya dhaka go na dhau yang bai. Handa sa san jimpe jantu yi go tapsya jimu na ini swan siya bai. Khanda sa kujung na re chi li zu miu miu go dikha na ini khanda yin si re ji dui le siya bai. Khanda sa mayang pure ya di tabin chito le bai kwa ye la ye re tadi siya bai. Erlu inga ya liwa ne tizo yi di sen yi ha me ye jirana thai de sen chite yi re. Hawla. Adalah berde jangan dapat hal lebih. Adi seni masih de engajam yo, aji itu yo,
ยานธรรมมาเลยเว้อุปมาสี่ปีแล้วแล้วอันนี้เส้นนี้มาสี่เลยอีดูลิเจมิโอเนี่ยตูเลยอีดูมิโอสี่เมื่อสุโลจีเนี่ยอันนี้ยานเลยเว้อาหุเนียบาหุเนียตะขีเนียเอ็นเซลิกเรเนียโนตระปุญญาเขตันโลกัตตาลุสุเรกูอีดูงามิโอเนี่ยอีสุเมย์ปออันนี้มายานธรรมมาสี่ตรงอ่ะปีตรงอ่ะเมื่ออีดูลิเจกับบาลีสุโรตอดาสาร์เลยแล้วเส้นนี้ก็เราเส้นอุลิยะตะกูน่าท้องยามิโอ เราอย่างนั้นเราเรียกเราเจ้าตระกูลน่าท้องมาเลยสุดเนี่ยสวัสดีเย่เดียร์จักรีโกน่าอยู่บุรีน่าช่องเนี่ยเลี้ยงเขาเชียร์เลยเอาละเราหันดาวซาร์เลยสัญญาเป็นยันตรีโกตั้งแต่เดือนสุราจารอกามาวิเดียบยาวดาวิเดวิ่งดาวิเดลุสุเรมาคำเนี่ยตุยดีเนี่ยนะกัวเจ้าเนี่ยเนี่ยอากุโดเดียร์เลยโกไม่ใช่อ่อมจิโบลายเลยเป็นเช่นโจมีสีอ่อมตามยิบเป็นบีโรอากุโดไม่ใช่อ่อมจูดาราโกสัญญาเป็นยันตรีโกตั้งแต่ชิมูเนลุสุเรเลย เอาละเราขันดาสติขันเนี่ยสุดาบาลีเด้อเอริมาเนี่ยสวัสดีกูรอได้ในเมื่อพูดนะเนาะติขันเนี่ยสุดาบาลีสุดาเลยเอาละอะไรกูพิมพ์มาเจอไหมเราขันดาสติไม่ยอมพูดดีเลยยัดดีตาหูเลยยอมตัวยังไปถ้าเราบาดเจ็บเราต้องสุดาแต่ตอนที่เราต้องเข้าหูมาไม่ยอมพูดดีเลยในบางทีหูเราจะเจ็บตาหูยอมตัวยังไปในบางหูจะเจ็บตาเนี่ยเต็มซ้ำไปหรอกเนี่ยสวัสดีฮอร์ แต่เกิดสิ่งที่ไม่บังอาจจะติดตาตะคุโรอ๋อบ่าวตัวต่อจะข้ามาไม่ตุยบุไม่จงบุน่าอายุไม่จูบุได้เนี่ยเป็นอย่างตะข้ามาไม่ยอมพูดได้เนี่ยยันเดียตาโลที่ลมยมยาสวาบยาเต็มซาเลยเป็นลูกของมือกูแบบจูบจูบในวันฉันนาโกยาโลได้สิ่งเนี่ยต้องได้บีรับจูเมสุลุจีแต่ไม่ยอมพูดได้เนี่ยยันเดียตาโกยอมตัวอะไรปะแต่อันนี้ต้องได้เนี่ยมาที่ขันยังขันดีสุดเลยอายุตัวนั่นเชี่ยเมย์ลมยาสวาบยาโฮได้เนี่ยมาขันดีสุดาบาลี น่าเชื่อไหมลมเย็นสวัสดีฮอร์เรนี่มาคันดีสุดาบาลีอันนี้มันเย็นสวัสดีพิโรธาเนาะแต่มาที่ขยามเอ็ดเดียกูเย็นสวัสดีงาไว้เราไปบีรพิโรธาเลยเพราะว่ามันเล็บเชื่อบีรจันทงจีเมสุดเลยสิกุลีเนี่ยมาตาจีเนาะที่ขยามเดียกูเย็นสวัสดีบีรพิโรธาเลยสุดาตีตาตาอมนาตาขโมหดีเนาะเอโกที่ขยามเอ็ดปูโกที่ขยามเอ็ดเนี่ยที่ขนาดกูยิ่งกูยิ่งสุดาอยากดูดูเนี่ยเกมบีโร นี่ลูกชิลูยาตระไม่เอาเอาอยากดูดูเอลายันตุเอลาเลยอยากดูดูปูลายันตุปูลายเนี่ยบอกแล้วลูกผมมันจะไหนเนี่ยตัวจงลายเนี่ยช่องรู้เลยไม่อยากเลยพี่ชินีรู้เลยดิจงลายเนี่ยนั่นแหละฮะตาโดนทำไม่ใช่เอาเทียนเดียร์ไหมบอกกูโดนทำชินีรู้เลยเว้ยสิได้ไม่จำชินีรู้เลยเว้ยเอเดียร์จีกันรู้ยังไม่ตัวกูปูลายี่อะไรเอ็งไม่ตัวเอาเอาละถ้าจะมาชี้ข้างซ้ายพี่ดมยาสวาพยาติขันยันเดียร์กูยังจำไม่เอา เอโกตีขยามเอปูโกตีขยามเอนบีโรบาบโยโรสิกิสาสะปิบานตาสะขโมหดีเนาะซาลังมุติเชมุติขยามเอเด็กเนาะขณะกุยสุราอาดัจจติโกลองจวนเนจเนชันตันเนระพุทธมอลาเนาะอุจินุพยองในมีเลดไลต้องเนระสุรามีจานเนชีโกกงคันเจเจเนลองจวนบีโรมาต้องเนระ แล้วเวลาการมาดูอินทรีย์ว่ามาไม่ตีเดินเนี่ยเชียนนี่เลยอันนี้เชียนตั้งมือมีเราเลยก็บางคนคันเสียงเนี่ยลองจวนเสียงเนี่ยเชียนนี่ได้เรื่องไม่เห็นเทตาเรอาราจัดเดียวกงคันเสียงลองจวนเสียงเนี่ยเชียนตานะทีนี้มาอุจินุอาราสุดาก็จวนเสียงเจียเนี่ยเราก็ไปดีการะอาราเรอาลูนาเรนักดีอาราเวสัตว์วามอยู่ในโลกสิบโบราณอาราเวเนาะเราถ้านั่งอาราต้องมีสุราชีเดเร พัฒนาอะไรมโนเต็มสิทธิ์นะอะไรเวียนนะอะไรถ้าเรื่องเจตุวันลมโยเซ่ก็มาถ้าเราเด็กนี้โยเซ่นะก็คันดีกว่าดีกว่าโยเซ่นะสุดเนาะที่ซาลามุติเชื่อว่าที่ขยามเมื่อสุรเนียมาแต่เช่นนี้เดียร์เช่นนี้เดียร์ที่ขนาดกูยิ่งละก้าเช่นนี้เราโมหูเทตาร์เดอาราเดดีกูกงคันเจียเนี่ยเช่นนี้ละเอาละแล้วเทตาร์เลยก็แล้วขนาดนี้ปะเพื่อ ลองจวนขันเลยอะไรตัวเจ้าตัวมิชิโร่เอาล่ะแล้วมิชิโร่กูจะรักขันอากูยี่กับเสบีโร่อาราดะกูซาลามุติงบูชเลยวุ้ยนาวุปยามบีโร่มาดาวมุล่ะอันนี้ซาลามุติงบูชเลยวุ้ยนาวุขันอากูยี่มาปยามเนี่ยตัวมาอาราดะโลเลวิชเลยแต่มาอุตินุมาตีนายงูเอาล่ะเด็กขันอากูยี่สังเจริตบาวาเรียวน้าเลยเอาโจซาบุโลเลยวะที่เท่ามาอาราดะมิชิโร่กูชุดานเนี่ยซาลามุติงบูโกตัวพี่อะไรเอาล่ะสิกาตีอะไร เอาละอะไรมาบ้างเราต้องทำบีโร่เทปีอะไรแล้วเบี้ยวยังไงล่ะทำไมสาเรจีสาเรสุดาคณะกุยเหตบาวาเดีย
ถ้าอุตชัวนามอะไรเรียกขาจะรับเชิดเอาเดี๋ยวมาละสาจินเดชินสายาวูสาจินาวูสายาวูเฉพาะเชิดเอาตอนรับเชิดเดี๋ยวพี่ก็ขานายาวูเนาะเออะไรก็ไม่ชอบอย่าบาลอมาเร็วที่ขายาเมเร็ตเดี๋ยวกูว่าสาเนี่ยพี่กูว่ายานี่มันเชิดดีกูช่วยใส่ตัวนี่จะได้ดีมีชีวิตละสิเดี๋ยวขนาดนี้สายามากูเวมาอ่อนนายมูมาสอนนายมูเดี๋ยวช่วยกูอย่าโยกเอาเรื่องนั้นเนี่ยมันเต็มที่อย่างนั้นเนี่ยตีเจนตีไปจีกว่าสูบีโร จัตตาจันนาโลไลจ่าดีมขันในยาวเนาะเอาล่ะแต่จำเนี่ยสอบยาบาลอมาเลยเนาะที่ขยามีเดชะลมุดดิ่งมุกมันจะชีวันเนาะเราบิดาบาปเยอะเลยจัตตาเมกัตตาวัดดับบัตรีตับบัตรนั้นพัฒนาแม่เชียนเชียนเลนเลปูมวยเกียนตานุเยตุยโหติขยามีเดดีบูราชีเดลีได้ดาชีเดแต่พอมาเล็กๆจ้าเดอดุงชาลุยาเดจิตนาเรียนสอบยาโหเนาะเอ เช่นลีดีชีเดจบุลีดีชีเดมีวัวยองเนี่ยมาช่วยดีปีนยองดีปูฮัดดีชีเมย์ถ้าตัวนั้นเกี่ยมบิดกูนี่ลูกไม่เอาไอ้ที่ปูว่ามัวกองลีดีเดจจะที่อุรุลีดีเดจจะงูพะโล่มาดูที่ขยามเองตัวนั้นจูบีโร่ตอนนั้นเช่นนี้เนี่ยไอ้ที่กองลีดีเนี่ยจูบีโร่จะเช่นนี้เนี่ยวะทำไมเด็กเราไม่รู้จริงๆว่ามาเด็กขาดยามาอะไรลีดีเนี่ยจูบีโร่ใส่ตัวนี้ทำชีวุล่ะชีเดอะไรที่ขยามเองสุดอะไรที่กูที่ขยามมา อาชีพเจ้าที่บอกว่าอย่างกูคัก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 ที่ขยันเลยสุดอันนี้ทำอยู่ว่าจงยาเขว่าเลยแต่ก็โดนอะไรดิบชิบชิบนี่แล้วก็ไปเลยสุดท้ายก็เจอเรื่องปูลาบีเอลาบีซาลาบีอะไรกองดีดีเนี่ยฮะบอกมันนี่ใช่ไหมอาชีพเดิมมาด่าดีดีเนี่ยไปปัตตบีดอกแบบนี้เนาะใช่ตัวนี้แหละดงเจสีบีเนาะเราดีขนาดไหนอย่ามาเบียวเราอะไรเราเบียวจะก่อนดูดูดันเนี่ยดูดากระดานเนี่ยวัฒนธรรมประเทศเนี่ย ป่าวเหมือนจริงอ่ะกูอยากจะมาเข้าโจลาเรศกาดันนี่กูที่ขยามีเด้อโอ้อะไรจะรออาจารย์ยี่จีลาเนาะแล้วก็ยิ่งมากูชิคกี้พายเรื่องดูเรศีเรื่องโมนีจาเรื่องดูเรศีเรื่องเมย์กูก็ดูลาเรื่องดูเรศีเรื่องมูลูลาเรื่องดูเรศีเรื่องเมย์แล้วตัวนี้สิเทมากูบอกมาเทนลูมีนลูกองกองเนี่ยเทกองเนี่ยเจ้าเมย์มากองมาเข้ามูทีเนี่ยมากองมูลูเจ้าลิงเนี่ย ไอ้ลูกพี่ว่าอะไรแต่ก็ตอนนี้กูจะทำอะไรกูจะดูแลอันนี้โดนนะเนี่ยต้องเรียนรู้แบบเชื่อกูตัวอย่างลูกกูเลยกูสู้ไม่ยากกูโดนทำชิลเลยบ้าจังมาไม่ถูกกูไอ้ดอกไอ้ดอกกูบาลูอ่ะไม่รู้อีกใครอ่ะไม่ใครในเชียร์ไม่ท้าไล่บ้าถ้าท้าไล่บ้าลูกเล่าไหนอ่ะไปแต่ก็นั่งมาท้าไหนน่าเลยกูไปท้าไหนน่าเลยกูไปกูอยากสิเทกูเทนี่น่าเลยกูไปกูอยากสิเทกูไม่เทวูสุดาเลยกูไปเอาเดี๋ยวมาละ ถ้าเกิดว่าถ้าวันที่เทมเทวูชุดเนี่ยกูว่าพ่อพ่อพ่อบอลลูนนั่นแหละเอชซีนี่ลอยอะไรกูสิเทวูเทปุ่มยี่ดีเชฟีโร่ดูสวาปีโร่ข้างด้านนี้ไม่ใช่เนาะกูไปเดียวเทตุข่ายองนี่ไหมกูเบียวเลยดูว่าเราอามาดังยาจังมายาเราไหมเอาล่ะถ้าจำเนี้ยสวาปีอะไรก็บ่าวเองจริงอะกูจะมาคอมโยลาเดสกาดันนี่กูพารัวมาเลยดูที่ข่ายาเมียเดียถ้าจะรู้เจ็บยันลายก่อนเนาะดีเจชีตัวนี้เนาะน้องอาบุเมียวที่ข่ายาเมเชกูเมียสวาปีอะไรลูเต็ม
na, karana, kadugana, adadana, amanapana. No. Dikana kuyiga chikolare, along kati de pulong ne, sashare, pintane, doka wudinari, joga zuri. Hola. Adago down, no bido, judoan, nine ne, the chinjaye, tuya chuyame, di yoga wudinari, yet damn, walongro, ikayame, sinano. ตะตันเตียโลกตะตะโลสิไดไม่จะเตียดิ ก็สิว่าเจียนเนี่ยหลูดิบ่รู้เว้ยชี้ๆเนาะตะกะรมะตุอุญญ์นูขันธ์5หมู่นี่ก็တော့ตุ้ยะเลยเลยจုံยะเลยเลยสุโลดาบ่ตีขันธ์ญ์ဆိုတဲ့အရည်အသွေးမရှိဘဲနဲ့ဘောမှာရာနှုံးကြီးမပြေလည်နိုင်ဘူးပတ်စံဒီဘလောက်ရအောင်ရှာထားထားမပြင်ညာဒီဘလောက်တတ်အောင်သင်ထားထားဟုတ်ရဲ့လားအဲ့တော့ခန္ဓာကိုယ်ကြီးကပေါက်ပြန်လာပြီဒါကတချိန်ကျရင်တွေ့ရမှာเนาะဒီကိမိုင်းမြတ် တချို့ကံဆိုးတဲ့လူတွေဆိုလို့ရှိရင်နာခြင်းမကြသေးပဲနဲ့ခန္ဓာကိုယ်ကြီးကနှိမ့်ဆက်နေတာတွေပေါ့မရှိဘူးလားအဆင်းရောအချိန်ကတော့ကြည့်ပေါ့အစဉ်တိုင်းကတော့ခန္ဓာကိုယ်ကြီးရဲ့လမ်းစဉ်ကမွေပြင်းရင်ဩလာမယ်ပြင်းရင်နာမယ်ပြင်းရင်သိမယ်ဒီလိုသွားတာပေါ့
Tapi tu show jadu lepe, bawa bawa kat dunia kau ni sekeh lekan ni, ni aji luke lekah jadu. Najin tu muda yang kajah ni pop biru ni sedam siula. Ngengeng yo yo ni najah, ho ya lah. Anu nala bisura kama tikam bo surau, senarai bo meluula. Jaga lepe kau mah cuci dende, ni aji cuci sama kana ini si dia sura jadi kau jalan ano. Ari lu doa ribsi, me ribsi mah doa ribsi mesuye. Tapi bawa mah bubi doa cina doa ni ni. Bawa yang nausu cima, jauh hari kalian ni je de. Kuala dah gua mencuat doa ni bu, dia usah gua dilem kan ni bu soye. Di doa ni de bawa gua sungai yang resolusi ye. Lala kau ni mama lah. Kau ni bu dari kalian ayam, no? Kalian pida bantu bantu. Bawa mah tika ni sudah jitu ya, belok jitu jitu adalah sudah gua dari gua senar ini matanya. Abu ego tika ya me, salamu tengu ego tika ya me. Jadi udah tiga hari ni, aku gomwa gom diri ya tangguh tika ya me. Pawai jengah kau solar ya sekarang ni ego tika ya me. Karena guji kau cipol lah ya, pop yang muri jang kanza ya me, dokar ego tika ya me. Macam, hula. Kalau tika ni sudah balik rumah, erahari we. Hula lah. Di ne mau jenuh, tercukup kisah dia lah. No, ayah kata ini dikah yang dikah lagi dah ne, asalnya biar alir ilesi dia. Orang apa le, jodoh? Kugu mahu mendaya sesuai lagi sujud bahasa. Tahu lah, alir sesuai kugu bapak cedoh jodoh. Yang lepsi simbol lola le, yang lepsi simbol lola le kami mah kugu. Doa mepsi fene, ini sesi yang lepsi simbol lola le. Tahu kugu mahu mendaya dah ne. Yang lepsi simbol lu apa le ne? Kau mau biro kan di mesuain? Terus aku terus tenar dengi. Aku perlu matuan naya. Tak ada jual naya naya. Kau dah mula. Ada doa mah? Tika ni dia ada doa de. Iya aku biro ni de. Doa sama bapa ni. Ini sisi yang lepsi simbol ni, pisin jadi le doa de. Kau jenuh dalih kau tadi aku biro jam eh. Ya soalnya kalau mah. Yang lori cahaya biru di dasari fiji cuaci dia. Ada lumia suapnya, jadi jomjo begu di dasari cuaci dia kacau lumia suapnya ni yang tangaruh ni, macam makangan ni biru. Perbaik usui dia juga lainlah. Kalau nak jembar juara si dia, no barai kain kena dekulu saja masuk. No, ada lu lainlah dia kacau. Eri perbaik usui gu kaum saun ni perbaika, lobi yang perbaik dia. Tu mada beri usui dia, eri beri lepah, eri beri cemerlang dia. Rasanya ada banyak. Nyesua pihak musi dia tengah dori yang nak ni terulai naja lah. Lailai ini ada syawalu. Tapi ya perbaik sehari ka. Pihak dia tengah jalan amnya tu macam macam nari di lubang biru jauh lailai ni. Kami yang jiwu betul kan? Ada wujud website dia juga. Kau lusan jengkang ku biru sehari jauh demnya mahu busu do. Jalan amnya tu macam kau jiwu kau jiwu biru biru tu lailai ni. Siapa yang nyen naja lah? Hola, ada lusi aga demi ubi ore, dibe aga demi ubi ore, suraku. Nauna cara jahan ni kan, cara apa? Cara kerja lo, ah, oh, oh, jizan siapa yang nak yang, si ni lah. Ada ni dunia yang biasa lo, naja le kerja lo, ni suap dia aku, eri jahan lo dia, eri siapa yang ni yang yang si bongu, jang lo, xiao ta. Ada lusi aga kerja lo, ni suap dia bami si lo, jahan lo de. Kau bawa mah kau ni lu, kau ni kau tanya wayang bawa mah kau ni lu, jauh lekah mah, no, dah gua mesti muiya aku le, terus jauh la dia, mahu gua mah kau mana terus kau ni sini dia sini kau sih sih ame, no terus aku kau ni lu jauh lu sih lepas dah tada tada ni lai ko, tapi mesti muiya aku, no si mui mesu ye, no si mui ni am sih, terus jauh lekah, kau suka jauh jauh gua mesti naik ko, tadi cek. นั่นตัวก็มาหูเพนเนี่ยกูเนี่ยกูเป็นเวงเจียงกูตั้งวันเย็นจังกูมาเข้ามาเดียร์เจ้าจ้าบีสุลาเร็คขามโยมาเลยเว้ยโต้ทำแบบเชียร์กูเลยโต้ทำแบบเชียร์กูสุดเลยเนี่ยเรียนมาสอบเพียร์สมาร์กเชียร์มาตัวตัวเจ้าอะไรกันมาหูกูสุลูเชียร์มาหูเดียร์จังกูเปลี่ยนบีโร่เชียร์ไม่เลยเฮ้ยล่ะนั่นตัวเจ้าเลยเจ้าอย่างเดียร์กันมาหูเพนเนี่ยมาเยี่ยมบีโร่เจ้าเนี่ยสุดพารวมเราเชียร์ไม่เลย ไม่ใช่แม่เนี่ยกูมาดีกันยี่ยงงงนกไปเสียสิ่งนี้ไม่สุดเลยเชียนรูปย่อได้ยี่ก็โคตรลุลุยเชียนเองแล้วทำไมอันนี้เนี่ยมาดีท่ามาละเชียนเนี่ยมาเป็นลูกเชียนมั้งส์อันนี้โดนด่ามันชอบเพนเนี่ยเอเอซีซีเชียนไม่ได้อะไรก็เอ็กโคจ้าลูกคนละเว้ยนั่นอันนี้โดนด่ามันชีแต่ลูกอันลูกเว้ยย่อไปอะไรด่าย่อไปอันนี้เนี่ยเราต้องเล็บขามูช่วยเล็บมันจะไหนเนาะผมไม่เจอหรอก
Adi jaya no balu kulu do, tika mulu do. Tawa bau ya labia. Di kacang pita bong tu hondu. Yeswa biya ngaro. Ku ye ajao. Ku ne ku bau wenji ye ajao. Ma kau nari be pio pio, kau nari be pio pio. Kau nari be yin le be, me jim bu ya. Ma kau nari be yin le, sai me tu wa. Ma hu dan be yin me suye no. Mnye do lam tu pe ne ke si si pian le pi do. Sim biya ya me lu di do mnye swa biya ga. Pa wa ma ni tai mo ni tai ni gu, ten jam pi de o. Hau la. Kacang pita bong tu hondu. ที่ขันยันสุราบาลเลลุเมย์ยังจะอคุบโยเกเรจะเจ้าอย่างดีเว้ยเฮ้ยล่ะไอ้ก้าวหน้าเรื่อยๆเลยเว้ยจากันเนี่ยมันต้องยังมีบุสุราเรื่อยๆเลยเว้ยโทรศัพท์เนี่ยมันต้องยังมีบุมีจีลุอุปมาเปรียบเราบาดมีเสบ้าชุดองานที่เปรียบเราโทรศัพท์เนี่ยมีอุชีเร่เฮ้ยล่ะเพราะว่ามันด้วยจงลายอะไรเนาะชีนิสุมีมีเยาะปอมาอันนี้โทรศัพท์มันจะเป็นเนี่ยขันยันสีเอาจูซาอัตโตเปรียบที่ขันอะไรสีเอ๋บเฮ้ยล่ะ แต่ไอ้ที่ขันยันเดียวกูบอกว่ามาลุงมุมยันเดียวกูเนี่ยน้าเลยแต่บอกเปล่าเสียใจไปหรอกถ้าก็พูดไปหรอกยี่จีอะไรทั้งนั้นลูดอร์มยามยาละแล้วที่ขันยันเดียวกูแต่บอกมาเปล่ากูแล้วด้วยเจียนตงบูสุดาบุมาเปลี่ยนเนี่ยที่ขันยันสุดาบาลีที่ขันเนี่ยสุดาอจูชีเดสุดาบุตรจูวะน้ำเลยจูวะเปล่าที่ดองเทนุสุยันที่ขันยันกู แล้วด้วยเจ้าลมยาวาบูดาสาเรมาเวชีดาวาลูที่ลูดำโยนในลูรีโยดาบูเจ้าลูเลยเขาจะมาละเราก็ยิ้มมาที่ขันบูสุราเทที่ขันยินเดียห์มุมยันเดียดที่เขาจูชีเดียดที่เขาเก้าเนื้อลูแต่บอกเป้าผู้น้าเลยบูกับผู้บีโร่เนาะยี่จีเมลูเทียนแต่บอกเป้าเมน้าเลยเมื่อส่วนเสบีโร่กูเลี้ยจีเมเนียมาต้องอาชีพเบื่อละฉะนั้นถ้าจูชีเดียถ้าที่เขากูสีเทก็เล็กขันเนี่ยเดียว มีมีเดียจูชีเดียเก้าเนี่ยลูกเต้นเนี่ยลูกจะเกิดขึ้นอยู่เจ็ดสิบเดียวจะเกิดน้าเลยไม่ใช่ตู้ไม่ใช่จะออกที่พี่เนี่ยไม่รู้ไปหูละคุณลูเรียนน้าเลยไม่เลี้ยงตีปีเดียวจะบอกเลยมาเป่าหูแต่เรียกคุณเนี่ยไม่ใช่หูชูปีเดียวจะบอกท้าปีเดียวเว้ยมีอะไรจะได้ขัดจอดที่ขันยันเดียกูเล็บดูเจียนตงบูที่ตัวบูแค่แค่เดียร์ยังอยู่ละใช่เลยแต่ช่วงที่ขันเมื่อสุดเลยสิกูบูไม่ใช่ที่ขันเนี่ยลูกเอ๋ใช่ไหมรู้ที่ขันเนี่ย
တူတူလေးတိတ်တိတ်ကလေးနားလေထားတာပြောတော့မပြောရဘူးပေါ့ပြောရင်ဘာသာရေးရဆန့်ကျင်ပဲဖြစ်မှာဆိုလို့ဟုတ်လားဒီလောက်ကြီးပေါ်လွင်ချင်ရှားနေတဲ့တရားကိုသူကအပြစ်ပြောမယ်ဆိုရင်သူပဲအဆိုးကြမှာဆိုလို့ပြောတော့မပြောဘူးဒါပေမဲ့စိတ်ထဲကတော့သိပြီးတော့ဘဝင်မကြတာတွေမရှိနိုင်ဘူးလားရှိနိုင်တယ်ဒါကြောင့်ဒီနေရာမှာသီခဏ်ခြင်းတရားနဲ့ပတ်သက်ပြီးတော့သီခဏ်ခြင်းဟာအလွန်မြင့်မြတ်တဲ့တရားဖြစ်တယ်အလွန်ကောင်းကျိုးချမ်းသာကိုဆောင်ကျင်းပေးနိုင်တဲ့တရားဖြစ်တယ်ဆိုတာလေးကိုပေါ်လွင်အောင်ဘုရင်တို့ဝိပဿနာတုတ်တန်ဆိုတဲ့တုတ်တန်လေးတစ်ပုဒ်ကိုပြောပြမယ်။မြတ်စွာဘုရားရှင်ကိုရမေကြီးကတတဝါတွေကိုချမ်းချမ်းသာသာနော်ချမ်းသာခြင်းဆိုတဲ့အကျိုးစီးပွားကိုရရှိဖို့အတွက်ကျင့်သုံးနိုင်ဖို့တရားဒေသနာတွေကိုဟောပြတဲ့နေရာမှာတချို့တရားဒေသနာတွေကတာမန်လူတွေလက်ဆန်းမမီနိုင်တဲ့အခြေအနေဖြစ်ရတဲ့ကိုတသေသာရကအနေနဲ့ထားပြီးတော့ဟောတာလေးရှိတယ်။တချို့ဖြစ်ရတဲ့ကြတော့ဟိုလွန်ခဲ့တဲ့ဘဝတွေကအနေထားတွေကိုပြန်လဲပေါ်ဆောင်ပြီးတော့ဟောတာလည်းရှိတယ်။ဟုတ်လား။အခုဦးဇင်းတို့မြတ်စွာဘုရားဟောတဲ့ဝိပဿနာသုတ်တံကတရားဓမ္မတို့ဦးဇင်းတို့တာမန်လူတွေလက်လန်းမမီနိုင်တဲ့အဖြစ်အပျက်တခုကိုမြတ်စွာဘုရားပေါ်ဆောင်ပြီးတော့ဟောပြတာ။အဲ့ဒါဒီတခုဆိုတော့ဘုရားကြီးဟောထားတာရှိတယ်အဲ့ဒီသုတ်တံကို။တရားမင်းရေးတဲ့ခန္တီစာတန်ဆို။အဲ့ဒီတရားလေးကိုရှားပြီးတော့နားကြည့်အလွန်ကြည်ကြည်ပြန့်ပြန့်ပြောထားတယ်။ဒါဦးဇင်းတော်ကတော့ဆရာတော်ကြီးလိုအသေးစိတ်ကြည်ကြည်ပြန့်ပြန့်ကြီးမပြောတတ်ဘူးပေါ့နော်။ဒီမှာတော့အချင်းချုပ်ကလေးပဲပြောပါမယ်။အဲ့ဒီသုတ်တံကိုပိဋကပေါင်းတော်တို့တတိချာချာနာယူကြည့်မယ်ဆိုရင်အော်သီခဏ်ခြင်းဆိုတာအလွန်မောမြတ်ပါလားအလွန်လိုအပ်ပါလားဆိုတာကိုသဘောပေါက်နိုင်တယ်ပေါ့။အဲ့ဒီမှာမြတ်စွာဘုရားဘယ်လိုဟောပြလဲဆိုတော့ယန်းတို့တဲ့တခါတော့မှဖြစ်ခဲ့ဘူးတာလေးကိုငါပြောပြမယ်။ဘို့အရှိတော်မှာတာဝရီလာနဲ့တည်းနဲ့အတူတာနဲ့တည်းရှိဖြစ်ကြရဲ့အဲ့လိုရှိဖြစ်တဲ့အခါကျတော့အတူတာနဲ့တည်းရဲ့ခေါင်းဆောင်ဖြစ်တဲ့ဝိပဿနာအတူတည်းကြီးကသူတို့ရဲ့အတူတာတွေကိုဘာပြောထားလဲဆိုတော့ဒီစစ်ပွဲမှာတာဝရီလာတွေရှုံးလို့တို့အတူတာတွေနိုင်နေမယ်ဆိုလို့ရှိရင်တရားမင်းကိုနော်လေပင်လျင်၅ခုမြောက်အနှောင်ဖွဲ့နှောင်ဖွဲ့ပြီးတော့အဲ့ဒါငါးစီကိုခေါ်ခဲ့လို့ဝိပဿနာကြီးကလို့ပြောတယ်အဲ့လိုသူကပြောထားတယ်လို့ပဲဇာမင်းကလည်းသူ့ရဲ့တာဝန်နာတွေကိုမှားထားတယ်။ဒ
ที่จะพูดมาตัวใดเชื่อหรือดูในเมื่อช่วงนี้เอริวุ้นไปสิที่ตัวเองกูเลเวนเนี่ยงาบุญยังน้องพูดเนี่ยน้องพูดไปแล้วอะไรงาจิโก้ขอเกลือที่เราพูดมาถ้าเราได้วุ้นที่จะดีช่วยเขาจะเราดาวรินาดีกันไหนไหนเนี่ยเขาจะเราดาวรินาแล้วดีกันวุ้นไปสิที่ตัวเองกูเลเวนเนี่ยงาบุญยังน้องพูดเนี่ยน้องพูดไปแล้วจะไม่มีโอ้พอละพอละพี่เราตัวเบี้ยมาถ้าเราจะเรา ตัวเดิมมันก็จะเป็นสุราชีเลยเอรินั่นจะเป็นยี่เจียนบาร์เลยจะมาอย่างยี่จะข้าวบ้านน้ำมาเอรินวุ้นไปสิที่ตัวเองยี่หัวเลเวนเนี่ยงาบุญยาวโตน้องพ่อเนี่ยน้องพ่อปีโดทาร์เลยทาร์เด็กอะไรมาดูยี่โน่ยาสิงโกรมยาจีเอต้าเป็นยูดานยันเนี่ยอารมณ์กุฏิปีโดโคทาร์โดดานเนี่ยใจยังไงอะไรกูเย่เฉยนี่เนี่ยเราที่ลูกเชียดีกูแล้วมันมีไงเนี่ยนี่ทามาชีนี่เนี่ยบอกเขาละแล้วดีเนี่ยมาเลเวนเนี่ยงาบุญยาวโตน้องพ่อเลย นั่นเดียวว่าบ้านนั้นนั่นตัวเย่นั่งเผยนั่นนุ่งยันติมวยเลยแต่เรื่องพวกตัวนั้นจบยังเนาะแต่บางทีนุ่งยันติมวยเลยสุดที่เอริวุ้นไปสิที่ตัวเองนี่สิเท่มาแต่จะทำยังไงอัตวสูระเวงาบุ๋มเดียร์เล่าด่างาบ้ามันเนี่ยแต่จะทำมาเรื่อยๆด้วยเนี่ยลูกเชี่ยเอริอันน้องพ่อกับมันเดียวพูดที่ได้ไหมชี้ท่าเลยจู่ไม่ชิวไม่ชินเนี่ยมันมีอ่ะ ถ้าจะทำงานมาเนี่ยงาคุกมาเรางาคุว่าสู้ได้จะทำงานก้าวหนีลูกเอ๋ลูกมามังกังกังตู้มีอะไรแต่เนี่ยเอริกันน้องพ่อไม่ใช่น้องพ่อกันเลยตู้ใส่เนี่ยตู้กูเตรียมไปแล้วชีท่าจะรู้มีอยู่ปะเอาล่ะตู้มามังกังกังมีอะไรสิน้องพ่อกันเลยเนี่ยตู้มามังกังกังมีอะไรมุ่งเฉยน้องพ่อชี้เนี่ย เราดูยังใส่ดูบีโร่บาลูเลยชัวร์ที่สาวเรียกว่าจะไม่เว้นไหนทั่วใจยุคดั้งนั้นดั้งเสียเลยเอริวุ้นไปสิทีละเออเราเสียละมีเสียละกูเลยไปแต่จะไม่งั้นจ้าเรศุเรอันเดียทำอยู่ดาวตัวอัติมะมาพิวติขันเนาะอามาพยายามบีโร่มาตรงพยายามกูโอ้อัติมะกูมาพิวตาตาไปตัวจิมีแดงตอนเดจิมีแดงเนี่ยลาจิมีแดงลาจิแดงเนี่ย แต่จำไม่งั้นดีกันไหนไม่รู้แต่จำไม่บ้ามาเล่าชีวิตเด่นมาเดลี่กันที่มันขนาดนั้นนั่นดูยังเช่นตะเคียนกูที่ได้เจอเลยสุดที่มันขนาดนั้นอันนี้ก็บาลูดงสุดแล้วแต่จำไม่หมดไม่ละอันนี้มามาเดลี่เนี่ยแต่จำไม่ชี้ชันเจอเราคนนี้สุดแบบเจียมเจอเราแบบมาเดลี่กับบาลูดงสุดแล้วแต่จำไม่เนี่ยที่เราจีเยอะจะอันนั้นนะเสียสูนี่ละกูบ้ามันยังมีดอกมันดุกยังไม่เนี่ยที่ได้ยินนี่ละแต่จำไม่งั้นอันนี้กูไปเสียที่กูเจ้าโลละเนี่ย ถ้ามันมาหกที่วุ้นไปสิที่กูไม่เชื่อในโลละเด็กเด็กอ่ะอ่านในโลละนี่เชื่อเนาะเจ้าโลที่ขนาดนั้นอ่านในโลอ่านไม่ใช่โลที่ขนาดนั้นแล้วมีเรื่องขยับจะยังไงอ่ะมาเดลี่เด็กงาวุ้นไปสิที่กูเจ้าโลที่ขนาดนั้นแล้วมาหกหูเด็กวุ้นไปสิที่กูงาไม่เชื่อในโลงาก็อ่านในนี่เด็กด้วยจะไม่เชื่อในโลที่ขนาดนั้นมาหกหูเด็ก แต่เกษตรเนี่ยงาลูกอดีตยังสีเด็กปกติอย่างว่าที่ลูกไม่เดียวเนี่ยทุกเพศไปบีดอกเจ้าเนี่ยจะเจ้าไม่ใช่หูเลยพอที่สกัดกูว่ามาตั้งใจเขาเนี่ยตามมาหน้าท้องในเมื่อช่วงเดือนปีก่อนมาบ้าเขาละตัวตัดที่ชาชนะเนาะงาลูกอดีตยังสีเด็กลูกเดียวดีที่ลูกไม่ดีเนี่ยเพศยังบีดอกเจ้าเนี่ยจะเจ้าไม่ใช่หูเลยคุณเด็กอะไรมาเราอุจิโนเด็กอะไรก็เอ็ดลูกมีอุมาช้าหน่อยกูโกโก้รอสั่งเจียมเป็ดเจ อดีตยังบูชีเดลูเทียนยาหาบ่เนาะอดีตยังบูชีเดลูเทียนยาตัวเดียวไปแบบเพื่อนยังเมนดีตลาดสุดเลยมันเลวเพื่อจะเรียบใจยาเรียบตู้ยาเลยบ่มันก็มันจูบุถึงลูกเชนมันจูบไหนเลยคุณเรามันจูบุลูเล็บเชนเลยทำไมไม่บาลูดอกจูเอ้ดูดีฮะตัวเราแค่เด็กตู้ตู้โกโก้อาลูมาไปเขาละเนี่ยเนี่ยเลยคงเนี่ยเลยยำชิดยาเลยเขาละแล้วเนี่ยเนี่ยคงเนี่ยยำชิดยาเลยคำว่า ไม่บีดอมากว่าชาลุยเนี่ยเราคงเนี่ยเราจำเสียใจเราเตรียมในเดียวทำไมขึ้นด่ากันดูดีกันยิ่งเลยยิ่งเลยยังเล็บเชิดทำไมตู้เจ้ากูมีอาชีพตาเลยลูกเราเชนี่เราตัวเราแค่มันก็เสียเนี่ยอะไรกิจกรรมอะไรมากกว่าลูกจำเสียใจเราเนี่ยนะนะกูเลยเป็นนายอยู่เลยมาหูเดียวสุดาวุฒิอาจารย์เนี่ยไม่มาหูผู้สุดาวุฒิอาจารย์เนี่ยตัวกันเลยเป็นนายอยู่เจนเนี่ยตัวหูเดียวสุดาวุฒิอาจารย์เนี่ยกูมาหูสุดาวุฒิตัวเลยอาจารย์เนี่ยแค่อะไรกิจกรร
ဖြစ်နေတာဘာမှသိပြီးတော့မကွာဒါပေမဲ့နှစ်ဖက်စလုံးကကိုယ့်ကိုယ်ကိုသူ့ထက်သာတယ်လို့တော့ထင်မနေဘူးလား
ตุ๊กโกมะตุ๊กตะตาโยมมาโลชิยตุ๊กโกมะตุ๊กตะจาเมนสิทธิ์อะลุโลไม่ได้หูล่ะตะจาเมนไม่รู้เปล่าหรอกงาลุญญ์ชื่อเดปกโกเดียวดิดิโลหลุไม้เนี่ยตุ๊กเผ็ดพี่รอจายนี่จาจองอยู่เด้อะตุ๊กโลลงนายเนาะตองตองหาสาเรขาญญ์บ่มาเว้ยอ่าดางาเยชินเป้มะหู้หูโลตะตาทาอ้อถูกล่ะแค่ดางาชินเป้หู้หูโลดอเทนเนี่ยตุ๊กตะตาเลยโลดอเทนเนี่ยดาใบไม่บ่ลงเด้อชินชินนี่ดากะบ่เข้าหูล่ะ ตุบิโดเซมชินนี่เลยสุดแล้วกูก็บ่รู้นี่ดอกชินนี่ดาอ๋อเฮาเหยล่ะเอ้อะตุตะจาเมงก็ပြောได้คาจ้ะတော့มาตะลีก็บ่เปลี่ยนပြောတော့หลุไดจ่ายเลยอดุ้ยอขอเลโหลสู่จักมาสุน้อมาตะลีบ่เปลาะတော့ตะจาเมเนี่ยหลุไม้ดีสุดาเนาะตรุโกกูก็ตีขันนี่แหละตรุโกเตียล้างจ้องอันใดไม่หลุกผู้สุยตรุเป็ดสีตัวได้มั้ยเด้ถ้าจ้องญานสีได้หลุสุดาไอ้ไม้แม้ได้หลุฤดิโก ยิ้มฉันเนี่ยดันไปพี่รอนึกกล้วยอ่ะมั้ยเนี่ยลักษณะหมดล่ะเนาะอารมณ์ก็ด่าบ่รอลักษณะญาณไม่รู้ทีเนี่ยเนาะสิ้นตาสิ้นตาเนาะเดี๋ยวอุตส่าห์ก็หุล่ะเอ้ยดามาตะลีเปล่าล่ะหุล่ะเนาะหลุไม้กูก็ได้ตรงยิ้มฉันเนี่ยดันไปพี่รอนึกกล้วยอ่ะมั้ยตะมุชินหลุไม้ดิเป็ดสีตัวได้มั้ยเอ้อรู้เปล่าได้ขะจอตะจาเม็งก็บ่เปลี่ยนเปล่าหรอกมาตะลีเด้หลุที่ยังบ่หุดาคู่ปู่มาเลุล่ะอเมตต้อตาฤเนี่ยหุล
ငါအဲ့လိုမျိုးမပူလောင်တရားမရှင်းရဲစရာကိုဆိုတဲ့မှန်ကန်တဲ့အသိဉာဏ်ပညာအခြေခံပြီးတော့တတိနဲ့ကိုကိုကိုငြင်းအေးအောင်လောက်ရမယ်တဲ့လူတယောက်ဒေါသနဲ့ကိုကိုလာဆက်ဆံပြီးဆိုရင်ပါတယ်လို့တတိနဲ့ကိုကိုကိုငြင်းအေးအောင်လောက်ရမယ်အဲ့ဒါလို့တတိနဲ့ငြင်းအေးအောင်လောက်ချင်းဒီပင်နဲ့အဲ့ဒီလူမိုက်ကိုအကောင်းဆုံးတားဆီးနိုင်ခြင်းပဲလို့ငါထင်နေတဲ့ဒါကပို့ပြီးတော့လင်းနဲ့မယ
ကျင့်သုံးနေတာမရှိဘူးလားရှင်တော့ခုတရားမင်းပြောတဲ့နိလန့်ကြတော့နားလည်ဖို့ကိုခက်မယ်နော်လူတရားအမြဲတော်သားနဲ့ကိုကိုမဟုတ်မတရားဆက်ဆံလာပြီဆိုရင်ဘာလဲတော့တတိနဲ့ကိုကိုကိုညင်အေးအောင်နေနိုင်ရမယ်ကိုကိုကိုတတိနဲ့အဲ့လိုညင်အေးအောင်နေလိုက်ချင်းပြီပဲနဲ့အဲ့ဒီလူမိုက်ကိုအကောင်းဆုံးတားဆီးတယ်လို့ငါထင်နေတယ်အဲ့လိုပြောတဲ့အခါကျတော့မတ္တလိကသဘောပေါက်ဘူးလက်မခံဘူးဘာပြောလို့ဆို
ดีขันยังมาเราอ่ะอันนี้เป็นยังไงเนี่ยดีขันยังมาบ้างยังอันนี้เป็นยังไงเนี่ยดีขันยังมาพอไปรู้เรื่องส่วนเราเนี่ยลูกไม่ดีหาลีเรื่องตัวกูดีขันเนี่ยส่วนเชี่ยดีขันเนี่ยลูกกูที่รู้ว่าง่ากูเจ้าหนีหาลูกเทียนอะไรแต่การมาเราปูจะเจ้าเป็นนี่แล้วเราต้องเทียนนะดีขันเนี่ยส่วนอะไรเราเจ้าหนีเรื่องตัวเทียนอะไร อะไรดีขันมีชีวิตเนี่ยพันธุ์ดูเลยสุดแล้วนายเนี่ยน้อยอ่ะชงเนี่ยน้อยอ่ะไหวบีดอไล่จ่าตัวมีอยู่ไล่จ่าอะไรเอาล่ะชงเนี่ยน้อยเราคนนายเนี่ยน้อยดีกว่าวัยรุ่นตรงนั้นเนี่ยเด่นไล่จ่าตัวมีอยู่เอาล่ะดีขันมีชีวิตเจ้าเด็ดเทียนบีดอไปเลยจ้าโอ้บีดอพี่จ้าละนี่จ้าแต่เดี๋ยวดีขันยังมั้งอ่ะอันนี้เป็นยังไงมาเดลี่ก็เอ้ารูปเดียวเลยขัดเจ้าจะทำยังไงสกัดยังยากยิ่งเสียบอยู่เอ๊ะมาเดลี่เด็ก เด็กง่ากูเจ้าลูกเวทีขันเนี่ยลูกเทนเทนไม่เจ้าลูกเวทีขันเนี่ยลูกเทนเทนใจลูกเทนรู้ยังไงเด็กจะเป็นแม่งามยันน้าพี่โอ้ไม่รู้เลยพอดีลูกอาจีมาจูซีว่าดีเดียมากูจูซีว่าฮะมึงยังสู้ไม่ได้เอริกูจูซีว่ากูชิดชงสีเดียดยาดีเดียมาเลยเป็นคันดีชุดเด็กขันยันเดียฮะลองเกี่ยวเดียมชิดเดียแต่จะช้าประมาณอันดับขันเดียเป็นยอนน้าวิจิตรีเด็ก ที่จะกันเลยกูอุจิโนข้างกันเองก็สัตว์ทบจารมลูกเทมาตู้นี่กูบอกแล้วที่ตู้จะเนี่ยมาปาร์ปารีนี่กูเลยกงลูกอุจิโนว่าจะเอาอะไรมาเจียนไหนแต่กูใจจ่าเลยเด็กก็ไปจะเทโรตู้นี่เนี่ยบอกแต่จัดชาปรมาอัดดาข้างเดียบินยอนนาวิสติแต่จัดชาปรมาอัดดาจูซีวาร์ก็จูซีวาร์เรามากูเอจูซีวาร์ฮะกูเอจูมมี่ยาโซเมย์เลยแล้วข้างยาลาดาวอุจิอาเซน่าน่าท้องเนาะจูซีวาร์เรามา กูอดตัวกูจูซีว่าฮะมึงยังโซเมย์ขันเดียบินโยนาวิจิตรีเอริกูจูซีว่ากูพิชทงสีเลยตบาวาเดียร์ดีเลยมาขันดีกูมีเดียร์กูมามีชีวิตอ่ะแต่เอ็ปช่องอดีตแบบยังไงไม่ช่วยที่ขันยันเรากูอดตัวจูซีดามีชีวิตลูกพี่อะไรทั้งแต่ว่าบอกยังไงเนี่ยไอ้ที่ขันยันเราเอาจูซีเลยสุดาบินดูเสพโยมเลยเราเนี่ยดูบ้านเสพโยมตรงสุดาพอดีโลกาจีมา
กูก็นายมาเลี้ยเนี่ยเช่นนายมาเลี้ยเกเนี่ยที่ขันเนี่ยส่วนนั้นเออลุงมุมเนี่ยเด็กที่ขันยิ่งเชิดเลยเด็กโอ้โหอาเมชีลูมันนายลูกที่ขันยาเรศุรากาโดอาเมชีเดลูเดียกาโดเมียนที่ขันยาราเบ้ฮัลโหลลูกมาเมียราโอ้โหล่ะแต่กูก็นายมาเลี้ยเนี่ยต้องยันลูกยาบาลเลี้ยเกเนี่ยที่ขันเมื่อส่วนนั้นเออลุงมุมเนี่ยเด็กที่ขันยิ่งเชิดเลย มันเสียเสียลูกอาจีมาที่ขันเจนเราอาจีเดออาเมชีว่าอู้ดิที่ขันนายลูกเสียอาลุงจีเดลูกชัวร์กูมาตรงลูกยิ่งมาตรงเราตลอดกูมาอาชีเดอหูล่ะเอริมาตุเปียวนาเลยที่จะการนี้จะเราเป็นโนปาลีเดียวว่าจานี่เนาะตั้งแต่วันที่น้าปัมปิโยเชื่อกูจะปฏิกูจะดีกูจะอภิปรีกูจะโตเต็งกามีเสียดีเดียวเสียเรียกว่ามาเปียวลงชัวร์ดูเดียว อันนี้โดนอะไรกูบอกมาเนาะโอ้โหดาราบีรับเจอเรื่องเล่าเด็กสุดยอดมากสุดเอ้าเราโกงอันนี้โดนอะไรเพียงทั่วไปมาหูไม่ได้ยังโกงอะไรเพียงเจ้าไม่สุดเลยสิเอ้าเราชี้อันนี้ทั่วเดือดรูดเทน้องอันนี้ทั่วเดือดรูดกับปูไม่เงยเลยเนาะแต่เดี๋ยววันที่น้าบับบี้ย้อนยกกูดังปฏิกูจะดีอันนี้ทั่วเดือดรูดน้องเที่ยวกับทั้งบีร์อันนี้ยังทั่วไม่สุดเลยยังรูดเรื่องน้องรูปปูไม่เลยอันนี้รูดอะไรเว้ยแต่ตรงตะกูดาตุไม่จริงนะเชื่อจังโอ้โหโดนทั่
ဟိုတော့တာထွက်ကြရခြင်းအကြောင်းတရားလေးတွေကတော့မတူဘူးပေါ့ဟုတ်လားဒါပေမဲ့ဒေါသထွက်ကြတာခြင်းတော့မတူဘူးလားเนาะအကြောင်းတရားတွေကမတူတော့လည်းပဲဒေါသထွက်တဲ့အကျိုးတရားဖြစ်သွားတာတော့မတူဘူးလားတူတယ်ဘာဖြစ်လို့အဲ့ဒီနောက်အမြင့်ထွက်တဲ့လူကိုကိုမိုက်တယ်လို့ပြောရတယ်လေစဉ်းစားတယ်မကောင်းဘူးလားဘာလို့မိုက်တယ်လို့ပြောရအောင်ဆိုရင်အရင်အမြင့်ထွက်တဲ့လူကိုကိုမြင်ရအော်ဒီလူအမြင့်ထွက်တာ ဒေါသတွေကြောင့်သူ့မှာပူလောင်နေတဲ့ဆင်းရဲနေတဲ့ပင်ပန်းနေတဲ့ကိုမသိရဘူးလားသိရတယ်ဒါကိုသိပါလက်ကဲနဲ့သူ့ရဲ့ဒီမဟုတ်တဲ့လမ်းကြောင်းကြီးကိုပဲကိုကထပ်ပြီးတော့လိုက်တယ်တဲ့ဒါကြောင့်ကိုကပူမိုက်တယ်တဲ့လက်ခံရလားဗျစဉ်းစားကြည့်စဉ်းစားကြည့်နော်ကိုကအမြင့်ထွက်ပြတယ်ဒါသူကတကယ်တမ်းကတော့ဒေါသရဲ့အကြောင်းကိုအကောင်းဆုံးတရားဟောတယ်လို့မဆိုနိုင်ဘူးလားငါ့လိုဒေါသထွက်ရ
แต่แม่กูอะไรกูไม่เชื่อในมือตู่ดอลลาร์ทอดกูว่าเลยดอลลาร์ทอดเด็ดแต่กูว่าบูบีดอไม่เมียยาวเด็ดเพราะว่าสอดีแล้วเจ้ามาเก่าเนี่ยแล้วยาวยี่ตู่เช่าเนี่ยนะกูตีบ้านเลยเนี่ยกูว่าเลยเช่าบีดอมาเลยดูเช่าเนาะเสียงนั่นเนาะเปียกว่าสิบเล่มมันไม่ใช่ไม่ตีดอเต่าชาไรเด็ดเปียกเนาเดียวว่าอะไรอยู่เต่าบีดอเต็มมันตีบ้านเลยแค่เนี่ยดีสิบเล่มอุบัติเช่าบีดอเต่าบีดอตู่เล็บตีเลยใช่ไหมจะรู้ปูไม่เลยเออลูกเป
ตัวเดียวอันนี้ทั่วเลยส่วนกูอันนี้เปลี่ยนทั่วไม่ส่วนกูพูดไปแล้วไม่ถึงแต่ก็รู้ตัวอันนี้ทั่วได้กูว่าอันนี้ทั่วอ่อนแต่ที่เนี่ยที่ไหนไม่ส่วนเนาะอันนั้นอ่อนในที่เรื่องเสพเวกูอ่อนในรู้สุยาเรื่องอันนั้นอ่อนในเกี่ยวอะไรที่เสพเวกูเขาได้หมดละเนาะตัวดำเสียใจจงลายเนาะตัวดำไม่เชื่อลงในโบสถ์เราลงในยุ่งยี่ด้วยในยามละเนาะที่การเงินที่อะไรไม่ได้ที่อะไรนู่นยังบุรีที่ยังบุรีอันนี้ที่ที่ด้วยที่ชีธรรมะเขาอย่างละ อายุด้วยเนี่ยเนี่ยนั่นเราปริญญามาจ่าเชียวมาเอ้ยเราได้จังปีเราบอกตัวเราหนูเมื่อทวดเดือนส่วนเนี่ยเนี่ยยังปีเราทวดไม่ส่วนถ้าอ๋อสวาเลยบอกเมื่อทวดเป็นกูว่าใจนั่นเนี่ยส่วนเราเอาในเกเรเสพไปบุเอาในลูกหลูกเยอะเลยนอกจากนั้นนอกจากการที่กูเสพปีเราจะทำยังไงเชื่อเด็กไปยอดดวงสุดหรอที่การที่เรื่องมาได้จากกูอุบัยน่ะมัจฉาเสด็จอัตโนสัพพรัตตาสัพพรัตตังกูปีเดียร์เนี่ยตัวยอดตัวอุบัติธรรมดีเลย เมื่อทวดเสียกองในสิ่งตัวเสียกองในเช่นนี้มากูว่าสิ่งประตูเวเนี่ยเนี่ยเพื่อเพเนี่ยตรีเนี่ยใช่ไหมเมื่อเช้าเอริลูฮาร์เด็กกูเย่เอจูซีว่าเอริแต่พักก็เมื่อทวดลาเด็กพวกกูเย่เอจูซีว่าน่ะอู้จงโลกพวกกูเลยเอจูซีว่ากูจินตนาการเยอะเลยอู้เบย์น่ะมัทชาสเรดีอัตโนสัพพรัตตาสัพพรัตตังกูพิจารณาตัวยอดตัวอุบาตันเลยสุโลราคาที่ขันยี่ห้ากูอดเลยเอจูซีอย่างลูกเบย์เนี่ยตัวอดเลยเอจูซีอย่างลูกเบย์ยังเด็ก ว่าที่ข้างในบีชุดอ่ะก็ตัวเอจูซีดังก็ตัวตีกันเลยประมาณเดือนนั้นประมาณรู้ประมาณเล็กที่เชียงเซียมรู้สุดที่ที่ยังเอร้อนเลยปะเนาะที่เมื่อคันรู้ก็ว่ายังมีรถตุ้มยังไม่ส่วนเอเจเอเจมันยิ่งบุรีเชื่อบีรู้เราส่งยาส่งบุรีตั้งบุบเชื่อบุรีเนี่ยส่งตายาเด็ดเดียวแล้วส่วนยังยาจีเอจูมันเอวละเนี่ยที่ข้างในไม่ส่วนกูมาเอ็ดรู้ทุกข์ใครทุกข์ใครประมาณไม่ใช่หรอก
แต่กูว่าจะเอาเจ้าชีวะชีเดชุลาเทียนชาเลยบ่ตู้จะกับลูกเจ้าชีราโร่กูว่าดีขนาดเดชุยังกูรู้ยังโดนด่าละมีอาชีพจีทัวร์กันไม่ใช่หรอเขาเดาหมดละตู้โดนด่าทั้งลูกกูว่าโดนด่าทั้งแม่ชุยกูโดนด่าทั้งลูกกูตัวเล็กยังบีโร่โดนด่าทั้งแม่นั่นจะกลายเป็นมาอย่างนี้นั่นนี่จะต้องอุ้มมาเบียร์แม่ชุยเลยสิเลี้ยงมีอาชีพยังเสียดกันเสียนาจีบ่ กูว่าเบียวเลยตัวเบียวเลยกูว่าเบียวเลยตู้เบียวลูกกูเบียวเลยซาซาเย็นเจ้าหน้ากับบ้ามันเราจะชมตีเราอุบโยยเนี่ยนายอยู่เบียวเบียวลูกเราเนี่ยโดนอะไรพี่บีเราจีทัวร์เราทำชิวละเราเดี๋ยวก็ช่อไรลูกชิ้นเจ้าเนี่ยดูว่าซาบีเราเต็มบูสุระเนี่ยแค่ตัวตัวบ่อยแล้วเนี่ยแต่กูว่าซาช่อไรเด็กข้ามาดีข้าไรเด็กข้ามาคุณก็โดนอะไรพี่บีเนี่ยเสียงตีตัวเอ้าถ้าดูด้วยจูชิอ๋อเจียนไปไรกันแล้วเดี๋ยวนี้ก็เราซาดีเดียวพายาเลย เราเด็กมาอีดีกันเราตบจ้าไม่เหม็นเท้าเด็กอาอีดีกันเราตบจ้าไม่เท่เนี่ยเราเด็กบุกย้อนเนี่ยเราเรียนเนี่ยไม่อยากจำชื่อเด็กส่วนใหญ่ไม่มาว่าโชว์อะไรเนาะจำไว้กันยำยำปีตัวเลยเด็กเจ้าจ้าก็โชว์อย่างเราอูบีเราโชว์อะไรเด็กเห็นเด็กมาอีดีตบบ่อยอะไรเราเนาะตาลีดีกับบาบิโอเราสุดที่เคยในเนี่ยส่วนอ่ะเดี๋ยวสาวกูจะรู้เอ็งก็รู้บาลีเรามาอ่ะเรียกจำเนี่ยส่วนใหญ่เขาจะได้ชื่อ งูจุ้ยจีนหากรีดีอาลุสวยเอาล่ะรู้จดคู่รีอาการเล็กนับไปเลยเอาล่ะรู้ไม่ดีอาการก็แย่จีนไม่ได้ครับจีนยาชีรีอาการสุสานเซนเจียนจูชิมชีสุสานเซนเจียนนะเอาล่ะอะไรเดี๋ยวมาอันยูดมีรีอาสุดาวเกี่ยวถ่ายนะเดี๋ยวนำไปแต่เรามาอันยูดมีรีเรียนยาอันยูดมีรีอาบาดเจ็บเราสุดอันยึดทว่าจีนหาอันยูดมีรีอาลุอันลุงยาสวาบยาเข้าถ่าย แต่มาข้างนี้มันเช่นไรเนาะตรีชาบุรุษเอาล่ะที่กันได้ชี้ยังใส่ตัวได้ที่กันได้ชี้ยังใส่ตัวได้เลยตัวบ่อยแล้วอุจิมโยละอะไรเดี๋ยวมาอุจิโนนาวโซตัวเราของเราเนี่ยอาสุดาบาวเข้าถ่ายแทนเลยที่กันยังเราเข้าถ่ายเนาะโอ้คงจะก้าคงเลยมาตัวเราของสุดเลยคงอาดอกจีจงเชื่อมันดูเทมาเขาเดาหมดละอะไรตัวเราของสุดเลยคงเนี่ยจีจงเช่นได้ใช่ไหมบ้าเชียงที่ขยันเนาะเช่นนั้นเช่นนั้นเนาะเด็กยิ่งไม่เหมาละ เออถ้าจะกูดีขนาดเช่นดีกูจะจูชิอย่างเลยเช่นตรงเนี้ยแต่เพื่อนรู้จะจูชิอย่างเลยเช่นตรงเนี้ยสุดาวุฒิและใครล่ะเออถ้ากูจะจำเนี่ยงจอดถ่ายนะอุบัยน่ะมัจฉาสระดีน่ะบ้าส่งตัวปกูรู้ยังจูชิว่ากูตัวเช่นตรงมาเลยเด็กขันยังจูเขาอย่างละอะไรมันเอาส่งกระถาเลยจะจำเนี่ยเอาส่งไปเยอะเลยอะไรกระถาเลยก็เลยรู้แล้วกันเนี่ยกูจีเอาเงินเงินจำเช่นนี้เนี่ยบ่ปาเปียวลงสุดาว เอ็ดลูกที่ขันมุเนี่ยตัวทำแบบเชี่ยวเทียนเนี่ยนักกู้ด้วยอยู่ตัวอยู่จูชีอ่อนลงนี่เลยปกุเอ็ดลูกปกุหาเลยนักบ้านส่งกูเสกุเบียร์ดูลูกคอยอะไรเลยกูยังมีโดนตาโยกาวัดท่าจอมละอ๋อเสกุเบียร์แต่เพื่อดูยังมีโดนตาโยกาวัดเลยท่ายเลี้ยวตาตายยังเอาไปลูกเบียร์ลูกเสกุเบียร์แล้วที่ขันยันดีกู้อยู่ตัวอยู่ไปลูกเบียร์ลูกเสกุเบียร์เอ็ดลูกเลยอุบัยนั่นที่กิจสันดานะ อุบัยนั่นที่กิจสันดานะนับบ้านส่งตัวปกุเรก็เสกุเบียร์ปกุเวเรจะนำมีเงินที่บาลอดีจีรมาตาอากวีระตัวเราคงได้ยังกูน้ำเลยจ่าเรปกุเรก็เอ็งรู้ที่ขันเนี่ยดูไปรู้ไหมรู้เจ้าจ่าเรเด็กเจ้าจ่าทำสิวละแล้วก็รู้อาวะกว่าที่ขันเนี่ยดูรู้เจ้าเราอาเรรู้เจ้าละเอาละกูเลยเป็นนับบ้านส่งกูเสกุเบียร์ลงเดียก้าวเนี่ยลงกูลงเด็กที่ขันเนี่ยดูไปลูกอาจีก็ตัวเราคงได้ยังกูน้ำเลยเรปกุเรก็ ว่าลูกเจ้าลูกรู้ไหมลูกเจ้าจ่าดีดีแต่ก็สิ่งที่จะจูงกันไม่ได้หรอกแล้วลูกที่มาขันในเนี่ยลูกเด็กก็ไม่ได้หรอกแต่เมื่อครูก็ไปที่ขันในลูกก็ไปลูกยังเจ้าหนีรู้รู้ไหมลูกเจ้าหนีดีดีเขาอย่างนั้นเออแล้วลูกก็พยายามจะกดมันจีก็เนาะอย่างนั้นลูกก็พยายามเลยสุดาที่ขันนี้จูจีจูมีมีบ่แต่ก็ทับยังก็เนาะทับยังดีรู้เออลูกนั่งที่ตรงมาที่ขันนี้จูจีจูก็พยายามสุดจ่าดีดีสุดยัง
ลูกได้ลูกจะบุญนาวาลมยาเรจะองยาจะคู่ปูนาวาจะตัวดันสุบีโรตัวดันจะบูชีเลยนับปูนาโกมีสวาบียาพบยาเรที่ฮันที่ถนอมปูนาละมันดันดีปูนิมายะตาปูนาไอ้ดีปูนามันเทียกันนี่โดมีสวาบียาดีโกยาวลำบีโรกรรมฐานเดียดเอาเนี่ยสวาบียาเดียพยาดีโกกรรมฐานเดียหัวบ้าบีโรสี่ยันบีโรจะบาร์เดสี่ยันยามาชิงกันบีโรนับยินฉันเนี่ยดงลาวุริยาเนี่ยจูซาอัตุบะเมลุ ไอ้เรื่องเดียดเอาตอนนี้ข้าจะมีสวดพยากรรมฐานเดียบีเลยไอ้ที่บีเลยกรรมฐานเดียรีเลยมาตั้งใจเข้าเนี่ยปาบีเลยสุดแล้วบ่งนาเลยพอดีเนี่ยสิเนี่ยตียาเลยสักคู่เวียนยิ้มเช่นตียาเลยที่เอเซมิโยดงจูบายุยกบมาโลจิมีส่วนละมีแม่โมบีช่วยอะไรทุกคำเช็คบีโลน่าเลยยามีเลยเพราะบอกเลยเนาะจูบายุไอ้เรื่องเวียนมีดูน้ำเช่นตียาเลยต่อได้เวียนยิ้มเช่นตียาเลย นักอัตตัญญูสงตัดได้อยู่อนัตตัญญูสงกันได้อยู่ญาติอัตตัญญูโตรัตได้อยู่ดูที่มิโยโตพุทธบายุไอ้ที่สิบเจ็ดที่อะไรธรรมายุอายุชาวบ้านไอ้ที่อายุชาวบ้านเนี่ยบ่มาลูลาเรนเลตเต็ดเดมยันลูเรนลูกบ้านจะเก่งกว่ามิชลุชิเอ็งไอ้ที่ดูข้าศึกบีโลน่าเลียมีเลยไอ้ที่อายุชาวบ้านเนี่ยบ่มาลูกบ้านจะมาเก่งอ่อนลูกไหนเลยดูเจมุเมมุเมชิอ่อนลูกไหนเลยส่วนไอ้ที่ดูข้าชกเดือดลูน่าเลียมีเลย อยู่เลยเนาะอายุนี้ผมมาดูเจเนสุยเนี่ยเราว่าเช่นไงมันทุกคำเช่นไงอายุนี้ผมมาไม่รู้เจมุสุยเนี่ยทุกคำเช่นไงแต่บางทีลิ้นเนี่ยเลยสุดาการอแต่การมาดูเย็นยามเย็นยาเด็กเนี่ยผมมาเว้ยน่าเลยตัวบางบุอิจิเดียก็ประชาชนไม่บอกเอาละเอ๊ะแต่ดูกรรมฐานเดียร์ลิ้นผมปีเนี่ยข้ามาดีบีบีสุดาเนี่ยสอบเสียกับปูน่าผมมีเลยเช่นตาปูน่าผู้กรรมฐานเดียร์ มาหัวเลยดูเต็มยันตัวบีอัดเต็มเพียรตัวบีดูมีอะไรเต็มตัวบีดูจูซ่าอัดทุ่มร้องลุ่มมีดูเนี่ยสอบยาเด็ดบีดูตุ้นนับประดานใจหัวตัวบีดูอัดทุ่มมาไม่พียงเชียวแต่ดูเช้าเด็กก็จะเรียนสอบยากันเชิดตาปูน่าไอ้ที่ตุ้นนับประดานใจนั่นเลยฮะอารมณ์เช่นเช่นเนี่ยตรงหัวเช้าบุเรียวแต่ตุ้นนับประดานใจหัวตัวดูเต็มสิบบาทละตุ้นนับประดานใจนั่นเลยฮะเช่นเช่นเนี่ยสิบบาทเลยพียง เออแล้วเราจะเลือกเชื่อไม่หัวยังตัวเล็กมาไอ้ที่ตุ้นนับประดานใจนั่นเลยล่ะไม่หัวเสียใจไหมเช่นเช่นเนี่ยตัวนี้เนี่ยสั้นใจไหมชกเชื่อใจไหมเสียใจยิ่งใจไหมส่วนไม่รู้เรื่องอะไรเลยแล้วเราไม่ได้กันจะปูน่าบาปเยอะหรอกแล้วสอบยาเด็กตุ้นนับประดานใจนั่นเลยวิโรเสียใจไหมส่วนเชื่อโอ้ตุ้นนับประดานใจนั่นเลยฮะโตจะบาปเลยตัวอาม่าบุเสียยังไม่เสียใจเลยเล่นเนี่ยมาปุ๊กข้าจะบูรุ่งแล้วเราตัวเนี่ย ตัวเรื่องเชื่อกูเป็นเส้นทางบีโร่มีโทษทำเพี้ยอ๋อที่ขมามเอ๋อลูกลูกสาวแต่เมื่อสอบเบียกับบ้านมีชีโร่ไอ้ตัวเดียร์อารมณ์จะเอาเนี่ยน้องดีจะเอาอย่างเดียวล่ะเชื่อตามบ่นาเลยตุ้นนับประดานใจนาเดียเต็มหัวเสียงยามกับเวเน่เล่นเนี่ยมาทุ่ยจะปุ๊กจะขัดจะไปช่วยเต็มไปรู้เรื่องมาเลยเด้อตัวเสียงเมื่อสอบเบียเลยตุ้นนับประดานใจนาเดียตัวจะว่าไปเลยงาบุเล่นเนี่ยนาเลยปุ๊กขัดจะอยู่ปุ๊กขัดจะเลย เกเน่ไม่ทุจริตเดี๋ยวบุลุอัตโนมัติน่ะบีโร่ที่บีโร่มีโทษทำเพี้ยอ๋อที่ขมามเป็นพยานดูเช่าเดียร์แต่เมื่อสอบเบียกันเลยเสียบีโร่ไม่เลยแต่เด็กคนนั้นเนี่ยปุ๊กข้าอยู่มีอาการเป็นเนี่ยเกเน่มาทุจริตไม่ช่วยเองดอกกันอัตโนมัติไม่รู้เส้นทางอะไรเลยที่รู้ช่วยไม่สอบเบียร์เลยตุ้นนับประดานใจนาเดียตัวจะบาปเลยงาบุเกเน่น่ะทุจริตแล้วเนี่ยไม่ใช่จะเดี๋ยวบุลุอัตโนมัติบีโร่เส้นทางมาไม่เลย แต่เมื่อสอบเบียกันเลยว่าเสียชีโร่ว่าเสียไม่ชีโร่เช่นนั้นปุ่นน่ะเต็งกูดูเนี่ยใช้จ่ายไม่ช่วยเองก็เต็มรู้เส้นทางเลยเลยโอ้ตุ้นนับประดานใจนาเดียตัวจะว่าไปเลยงาบุดูเนี่ยน่าใช้จ่ายจ่ายเนี่ยมาเข้าใจได้บุรุษเส้นทางเลยตัวตัวจะว่าไปเลยสุดเลยแต่ก็ลงมาแล้วลูกก็ไม่ลงหัวเนาะดูดีเอาเอาหน้ากูยืนเนี่ยโทรศัพท์โทรมาหาบุโทรศัพท์โทรเดี๋ยวสุดท้ายมาเข้าหน้ากูยืนหน้ารู้ทั่วแล้วโทรเดี๋ยวหมดละ
Tengok tu nak beranda tengah dia, dah nak kau jam macam kau tinggal lama lagi. Tapi esok dia, dia tu nak beranda tengah dia, aku dah nak kau jam lima lalu. No dah nak ati kau tak jadi cicio, tak jadi cicio, aku malu jadi aku subido. Adi adui ne, subido rotam siang tika mama. Tapi esok dia kata sozong tapi lo mele. Tengok dia tu nak beranda tengah dia, dah nak ati kau tak jadi jam macam kau tinggal lama senama lagi. Jika bukan agak bahagian jodoh, tu mah biasa dah ada orang sini tinggal. Ya soalnya, ada tu cukup gurih mah. Agak berada dia ada jalan ini, bukan aku iya, bukan nyinggui, biar sesuatu.
เนาะดีเจนที่ป่วยเด็ดด้วยเจ้าตุ้มยาหูตะไคร้นาดีสีเด็ดคุณจะพี่รอมาตุ้มยาหูตะไคร้เสียงดูไปเนี่ยตุ้มนาบรังการใจนาเรียงหูอักขามิตรบีจาริลูกอัตุลุจุยพี่รอตุลุยเอ๋ยบอกมาอันยาโดนทำชีอังตีขามิลูกอัตุลุจุยพี่รอตุลุยเอ๋ยบอกมาอันยาโดนทำชีอังตีขามิลูกอัตุลุจุยพี่รอตุลุยเอ๋ยบอกมาอันยาโดนทำชีอังตีขามิลูกอัตุลุจุยพี่รอตุลุยเอ๋ยบอกมาอันยาโดนทำชีอังตีขามิลูกอัตุลุจุยพี่รอตุลุยเอ๋ยบอกมาอันยาโดน
เอาเราจีดการมาดูอุจิโนจินตุนัยโมชุดาเลยว่าโอ้เดี๋ยวมาละแต่บางคนอุจิโนว่าดีจังหวะกูเปลี่ยวอะไรลงเสร็จโอ้ตัวเราบางสิ่งเด็ดสิ่งเด็ดปกติสุดาแต่เราที่สงสารเด็กๆนั้นกูเจ็บแบบนี้อ๋อตีนี้อันเช่นโดนทำเชี่ยมากูตีอันมาเช็ดตองเจ้าเด็กสุดเด็กเด็กอยู่ตัวมันเชี่ยวละบอกว่าสุดาว่าเราจะเจอโมดิเชย์ตีอันมาเว้ยตัวมันตัดตามตัดตาจริงใจเนาะตีอันมาเว้ย เราดูว่าที่ตัวทัพชิมากูได้เนี่ยสักสุดเดียวสุดเลยได้เลยที่ขโมยที่อันเนี่ยแม่บอกว่ามันนี่ตัวแม่สุดเลยได้เลยแต่ที่ตัวเราหนูเยี่ยส่วนใหญ่ตัดดีกูแต่การมาดูจริงๆอาจารย์ไหนบอกโอ้ดีลุเลยเว้ยชีดีว่าล่ะหรือดีลุดีมีหรือดีบีบอกจอยได้จริงๆว่าดีจังยังกูเจ็บยากละแต่สิ่งที่เด็กเขาจะรู้ไอ้เราที่เข้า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 ที่ขยันเมื่อนี้ท่าเด็กอะไรบอกว่ามันล้มล้มมาจงเทมันลุ่มมาบอกว่ามันเป็นสิ่งที่ จู่ๆกูเป็นข้าใจดาวข้าอย่างกูเลยมีวารีข้าใจดาวเราชิมเองเงี้ยรู้มั้ยเขาเดาหมดละเส้นอาชีพเนาะจีลาเลยข้ามากูดีข้าอยากแค่แค่นี้นะโดดาเดียบชิมเองเนี่ยนะบาลีเนี่ยก็จะบีรบชิมเองนะรู้ตุ้มยาโจเรศกาดะจะมีอารมณ์เช่นนั้นเอร่าเวเอร่าเวเขาเดาหมดละกูก็ไปรู้เช่นรู้มีรู้โยนยาเรศกาดะนี่เนี่ยก็จะบีรบโดดาชิมยาดามยาวละเนี่ยกูดีเลยอ่ะกูว่าเรื่องยูทูบีรบสุราเสร็จแล้วต้องข้าอยากเทวะเลยบัวมาเขาเดาหมดละใจดาวกูดาว
ဒီခါရမယ်အပိုင်းတွေကအဲ့လိုကြီးခက်ခက်ခဲခဲအနေထားရှားတယ်လို့ပြောရင်လားညာတော့ဖြစ်တယ်ကာမတော့ရှင်တို့တွေကပြောတာတွေကိုတီးမခံနိုင်ဘူးနော်လုတာကိုင်းတာတွေကိုမြင်နေရရင်တီးမခံနိုင်ဘူးတချို့ဟာတွေဆိုရင်ကိုယ်ကိုဘာမှလာပြီးတော့မထိခိုက်သေးဘဲနဲ့ကိုကြားရက်ကနေပြီးတော့တီးမခံနိုင်ဖြစ်နေတာတယ်မဟုတ်လားစဉ်းစားကြည့်နော်လမ်းသွားရင်းနဲ့အမြင်မတော်တာတွေကိုမြင်ရတယ်ဒေါ်တာတွေဖြစ်
ไม่ใช่ยินเนี่ยกูเว้ยตัวยาอะไรมีอะไรจ้าอะไรแต่ขาดอะไรไม่ตัวยาบุ๋มมีอะไรกูว่ากูเสกูเนี่ยกูไปโดนทับชีเนี่ยเราไม่ใช่กูละกูดูดีเนี่ยกูโดนทับชีเนี่ยแล้วก็พูดเอาไม่ยามไม่รู้เช่นเนี่ยกูเจ้าขาดอะไรเดียวแค่ดูดีเดียวสิได้ไม่จ้าดีดูดีไม่เอาด่าดีดูดีไม่เอาด่าเอาละป้าวันเจียมเนี่ยขาดอะไรอะไรเปลี่ยนไปหรอโดนทับมีลาวเนี่ยละ เอ็ดดูโดนามีลองดูเลยไหมป้าวันเจียเอ็ดดูป้าจังเลยมุขเชื่อตัวเลยชุดเลยป้ามาจังเลยมุขเชื่อมาตัวเขาโกดานิสินเยอะไรเป็นมาอย่างไรปูลอยอย่างไรจู๋ชิมชิเจ้าหน้าจับบุตรเลี้ยงกูยังงับจอระบะเขาอย่างไรถ้าจังเป็นตัวบังตัวกันดูเชื่อปูน่ากูเลยไหมตัวก็เอ็ดดูตามจอระบะเอ็ดดูตามปนัดตาจังจอดูตัวเสียจะสูญจะเลยชุดเลยไม่จ้าอย่างว่าเขาละเอ็ดดูว่าเรื่องมาเว้เอ็ดดูมาเชื่อปูน่าหาเดียจีเนี่ยยังงับเชื่อ เอ็ดดี้จะว่าเรื่องเนี่ยอุบัติกรรมง่ายอุบัติกรรมง่ายนะบูรณาวัดมันเชี่ยวตัวฉันสอนไหนเนี่ยที่เราเชื่อเนี่ยมาที่เราหนุ่มยันติงมือเด็กปุ๊กยาวตัวเลยจู่ก็มาตัวก็ยากจะเนี่ยจะเรียนรู้เลยไม่ใช่ว่าเด็กเด็กอะแต่เมื่อตัวยังใครมันจะก็เอ็ดดี้มีลูกหลานไม่ส่วนใหญ่ดอกตัวอันนี้โดนอะไรต้องยังบ่เจ้าไม่ใช่อ้าวเรื่องเนี่ยพ่อมาที่ข้าแม่คนเราแม่น้าเลยไม่ส่วนใหญ่สิ่งเนี่ยไม่ยิ้มยิ้มยันเนี่ยเนี่ยเ
Kong yo chan lang go song jin lan nai mong go. Ta yin leo tbo pao bi lo oh da kong ne. Ta phaya yan na ri ya tu da kong ji de chi mwa ne. Let tui le chin lo ya de su da myo le go ta yin leo tbo pao si jin lo da go chu da bi lo pyo ra au. Ho ya ta. E da ga u jin lo bo no wa da tau tan ye a mi chou go no. Nau ta u jin ba set bi lo pyo jin lo so lo. Yat swa phaya ga a mye do da ma chit phu. Ti kan ya go khwan lo ja go na le mu shi ja go. Lau ti phit si jin da le so da le go po ju pya tha de. Zat do le de bo go a jin ga pyo pya jin da. A ri zat do ga le be a jin myan phin no a long lo lo. Ja bu na wa shi tha ja bi da phin ma lo tin ma le. U jin lo myat swa phaya le ta ga ko tam mi bi ma yan tan ga ri se wan kwe pya ja da a long ja u le no. Na tou dan song yan ni ne we need some yan ni ba mo de chang ya ni de ko a chang pyu pi lo se wan kwe ja da.
后来前年嘛，可能叫人去不了老家了，老家去开辟的身体要家了，他就是乌布没丢奶奶，没生奶奶，你他就要家了。要说偏心，不如偏心家了你。这是偏心别了，我为那么看奶奶，我都也记得这个，可真坚强别了，我偏你家了。他让你乖别人说了，他让你我乖了的，他妈的来乖的，都哄你，不哄你说的乖家的，好了。老弟，你的妈几遍他来说的，那地方过来的都跑你过跑你手里了。他路的地奶奶比较没大个，也比较好比较差多大个，他妈都用到地上了，好了。什么地方的出过来的，那地方啊也过来别个，老弟不行的话，再看不起的，好了。那地方那边比人你过家家的过，讲比别人说别，啥道理？人家就好嘞。那地方人家就好，他的啥道理个？苦比别没啥道理，啥道理不好了。我今天 DVD 搞到了这水平，那没得比他。这里的毛，我今天这个，那，除了王德阳，我破伤多的不够啊，都培养两几个户面啦，说到。那底下多的，我今天今年的比我没收入些。我今天西东啊，华人的弟弟嘛，那搞的可怜美女，说啦，没救了。这里美女啊，单几个来乱接的，什么哎啊来乱接接，哎啊当天了。那都那印尼人那个来吃的，那搞得那蛋搞得那鲜面出来吃的，那那个蛋也比那个厉害。那我的巴拉那地地边那个，地搞得那蛋也厉害，那都顶白布就是啊，那现在地地那吃的多。那路什么的便宜吃的那来出来，我搞得那鲜面啊，加的，加的感觉都不如嘛，啊么都难，么鲜难我。是为嘛大家看见没说？阿龙最后为死的，走路阿都不罗马，没中奶奶。那等于其他的，那些没地的呗，没地从阿里昂说，都把路东说。今年我弟弟是生病了，发病了。不过来年是在想着我路路顶班来用咩么？阿路发病了，看见了，没病阿姨也都也，喏，但无死的，现在那边死的老少病了，几家了？阿路几家来看见了，没病阿姨我呢嘛不离不离怕的，那阿里不离不离的怕的看见了。但是你们没听见过用票给你家了。你一年老多就要把这大个林围一定大力啊非常浪费。那地卡我没拿了那么背。那你们别人啊那别人的别人好你啊没有名气的。气的感觉到。那这些嘛这么的别人啊都要叫我地卡没说啊喽地啊那个。大家我都地没拿的都要大力我。俺的地方的没叫没有啊说比如。那这个都几个都比了，今年展开的，起码没差。他都说我们这边是五楼下的，喏，是你忙的，你要楼，喏，有些比了，你家哦。第六呢，我见到大理学校比了，哪里起码？第一些面好里面哦，都得钱弄啊，都得看见是一个的，实打的个，阿妈们前面呢，对多的，对多的，就是一实打的个。这么多年，我都比到头顶的，数来家境来对上，非常好。这里嘛，这么多些年一个，像都属于那县塔路面啊，我属于到公路盘的，没有比别人要盘。那比到那边就都比到，那特别西部地比到，那没有的嘛，江西那比到，右边那个土比的看的，那不新鲜了。之前那里起码为五六片了嘛，那边家松露片了的，那一趟晓得。这里嘛，没有的嘛，叔叔叔叔都进来的，他就都也。那可没了，那没了。那阿达看下没？你他个，伢娃天天对呀。阿里嘛，别人家那个都个娘，他都打对。他们都打出来个都可比了，没表奶奶，阿你他。打个来没别个，没可奶奶，阿你他。可来也没皮没了，阿达看下嘛个。阿都那乌烟都，来来来来嘛。喏，阿那不过打这个，再一年比了，可多家来看嘛。阿里别人家。别的这个嘞，别个嘞，忘记人嘞，扒拉家伙。这里别的什么扒拉的，都也打过，机会比了，是个雷公票哎，我得了美女啊，发表来说道。大家这个我，其他这个我，这个是我马巴达没计划呢，拉达阿朱我马巴达没计划呢，为了前路的，为了那啥前途目前些，那他们的没人应来么？为了想努力，阿为了那啥，想都没目前偏哪里，那么的你也难讲的，是个雷公教的。其他的个我，西我来没记呢，东我来没记呢，
Jan Soda, Jan Tong Mujin Chin, Yen Ede Soda, Tonga Maho. Jan Soda, Jan Tong Mujin Chin Lane, Yen Ede Tabawa Shide, Dizagali Hong Joy. Hello, Jore Kajido Minion Nila. Being eating an evil, do you do then shout your head, look, ten out. Hola, I don't know, you'll be made young, you should look at here, die. Dimmy Viago, yes, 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 I'm happy like Jarro. Eddie Mabiano, I live at Kalanangan in Mojui, the two coaching them at Yahoo. I don't know, Yenny, they went to Yali Yabi Shuroma. A song they go, as you move on, die, Biro. Eddie and me, yes, you will long go, Sue, Biro, Timbo Martin Biro, be the Jule. Ello, me the Jule, oh, Jimmy Miniga, Nando, Lida Brengan, we are not me and the eye. Do they up? Not me, Bob Biro, dear long will be sure in a da. Send me a home, lend me a year, a certain way they have a chimabe. I will live with Zugama Labiro. ตะเฉิ่มมาดีหามาด้วยอันเดชิနိုင်နေဟောဆံမအေးဘောเนาะသူများကိုနှိမ့်ဆက်ထားတာဂျံပြုတ်ထားတာဆိုတော့စိတ်ထဲမှာတွေးမိတိုင်းစိတ်မချရတဲ့ဘောကြောက်လန့်ထိတ်လန့်နေရတဲ့ဘောရှိမနေဘူးလားရှိနေတယ်ဟောဒီမှာလည်းလာမပြောဘူးစိတ်မကောင်းစိတ်မချမ်းသာဒီလိုနဲ့နောက်တော့ဘုရားလောက်ဒီကဝင်မင်းသားကအဲ့ဒီမင်းကြီးရဲ့တတ်တော်ဆောင်ကိုရံတော်ရာတို့ကိုရတယ်သူကယောဂီကလည်းပဲချုံမောလှပါတယ် นอกดีซองนี่บาดนี้ตีได้อองตะชินนี่บาดนี้สุดแล้วอองตะตูลุบพี่တော့นอกสินเสียดีมาคะซ้ายเองเนี่ยตู้เยยีเยจักก็ดีบินยีนี่โหตู้ตะนีนี้เนี่ยช้าอ่ะมั้ยเลยสุดแล้วตู้ยีเยจักทาไปแล้วหลุดตาตู้เยตะเล็ดเฉ็ดๆหมู่ยกเยชูปกายะดาดิอกုံลุงโกป้องเสร็จพี่တော့เนาะจูซาได้อาการจ้ะတော့บินยีเยทําบ่าวตู้ยอมได้บินยีตู้อลนยงจีเลยแต่ตู้ยันตู้ยีตาสุดแล้วတော့ไม่ติดอะแล้วเนี่ยตะนี้တော့เนาะดอบองไล่ตั้วชาจาเยเนี่ยตอเด
ไอ้ที่เมนนาเนี่ยปอมหมูปีนี้เองไอ้ที่เราไอ้เด็กคนนี้เราดามานามาเราด่าอะไรชาติอะไรสิเลยแต่ปีนี้เราเห็นเด็กชายเจ้าตุ๊กบอกมาไอ้เปล่าเราพยายามลองมาเสียนะที่ชีมางานงานมีตาจูงานยังแต่งกี่จีจงเชียนตุ๊กงานเปลี่ยนไปเราเลสานเชียนไม่ใช่ไหมงานเป็นมีกุยเสด็จตะเคเรงานแต่งกี่บุพเชสีเกเรงานพวกคู่เราอยากจะยังเชียงเชสีเกเร ลูกยาวเดียมเชียวเชื่อสิ่งใดลูกอดีตชีมาเลสาชีอารมณ์เยี่ยมชูบีรักการเดินถ้าเข้าไปบีรักเลี้ยงบุพเชมเนาะแล้วเนี่ยถ้าเราช่วยทุเรศชีมาตู้เย็นที่ตีกันนี่มาเราส่งตู้โบสถ์สกัดเลี้ยงจอร์ดาวุตุจ้าเลยจ้าเจ้าเนี่ยบ่เนาะไม่เชื่อตาดีกาวุสีกูเลยไม่จีเนี่ยตู้กูเลยไม่จีเนี่ย ยันสุดาจันต้องมุจิอันเช่นมันยิ่งหนักยันสุดาจันต้องมันมุจิอันเช่นนั้นเนี่ยยิ่งหนักเลยแล้วดีเนี่ยมาอุจิโนอาศัยว่ามันจีเนี่ยสุดาบาบิโรมสุดาโมงซาหูมันเชื่อใจเนี่ยลูกโยร่าเลยเอาล่ะตัวตาดีหูมันจีทว่าใจเนี่ยลูกโยร่าโมงนี่หูมันมีอาใจเนี่ยลูกโยร่าเลยเราช่วยช่วยสามเลยเนี่ยเราถ้าหูมันบีเนี่ยอ่อนด้วยเลยเนี่ยเอาล่ะโมงเสียก่อนเนี่ยเช่นเดียวกันสิ่งไหนไม่เจอเดี๋ยวก่อนเนี่ยมันเนี่ยถ้าเดี๋ยวหู บ่งยี่เชี่ยบีโร่มันเองเนี่ยลูกโยร่าเฮ้ยอ่ะประตูกูมันชี้เนี่ยสุดาละชิดซ้ายกูมันตัวเชี่ยเนี่ยไม่กูมันตัวเชี่ยกูมันยึดตาเดียกูมันเนื้อเชี่ยกูลูกโยร่าเฮ้ยอ่ะเจ้าเนี่ยสกันนักพงศ์เราน้ำเลยเสียงชีวะเนาะอันนี้มาม้าพี่เอสกันเราส่งสกันเลยสุดาน้าทำมันเชี่ยเมย์สุดาอ่างอีบีโร่เดียกูจะเองเนี่ยพยันเทนะเชี่ยอ่ะขณะนี้เราไม่เอาสิกาตูลามยันเนี่ยเราเนี่ยเชี่ยเมย์เลยไม่เชี่ยเมย์สุดา พี่เอ๋จะลาพยัญชนะลาพยัญโนพยัญบีโรเดียเนี่ยโทรเทไลก์ดิโลเนี่ยตู้เดียวเทิดอะใจปวดคู่ใจเหนียดตัวว่าเป็นสิ่งเช่นมาเอาละตั้งแต่มาตั้งผู้เดียวเทพเช่นนี้ละไอ้ดิโลตรงจริงเนี่ยเราเลี้ยงพี่เด็กขจรบินยี่กันโนละโนละบีโรบินยี่อาบาดเดียวลงสุดโนะมากกว่าก็ตลาดมีเยอะแต่ที่กาวูสุดเด็กกว่าอีกเมื่อเช้ามาจีเนี่ยเลยเสียงเช่นสุดเด็กตัวเวลุเทียนเนาะ แล้วเราเบียร์อะไรไปยี่ห้อแล้วเราเบียร์อะไรก็จะเราพยายามเราที่เราไม่น่ารักเจ้าดีอะไรไปยี่ห้อเจ้ามุ้งสวยเบียร์แล้วดาวก็กลายเบียร์ที่กาวุไม่น่าสุดงามเลยแต่หางายมีดาวจุนเนี่ยเด็กว่าหางายใจจริงหางายกลัวว่าเชื่อสิ่งที่เด็กดูถ้าอย่างเต็มหัวตายอะไรไม่สุดคาร์เดทานเนี่ยเลเวนบุกเชื่อมเลยไอ้เรื่องมีนี่ก็หางายเด็กกูเชื่อหน้าบีว่าจะตุยเชี่ยมาวุ้นเชี่ยมเบียร์ต้องมัน ไอ้รู้เลยต้องมันไล่บีชุดออกมาพยายามลงมาตะคาร์เรยกชีเนี่ยนะก็เราชอบย้อมด้วยก็ไม่ยี่เต็มหัวมันตะเบาเต็มที่อ่อนลงมาเปรี้ยวเปล่าเราจะเกิดสุดลุ่ยเสียงเต็มหน้าด่านเนี่ยง่ายอัตตะกูมันตะพุ
ฉันน่ะกวนไปบ่าสุดดาวมินีกูอเดเรเอ้ามินีอะไรอย่างอ้อดอตะเกซุยินตูหาตุเนียสุยตูตัดมาเว้ยตูแล้วเป็นอะไรอติญญ์ตုံเนี่ยดูมะฮอดิตูหาตอลายีล่ะสุดไอ้ตุยไม่ตุยเป็นนี่มะล่ะเนาะตูอะอย่างอขั้นตาลีล่ะกูติกะมูเนี่ยนายอยู่อ่ะหุล่ะไอ้มันมินีเนี่ยดีกากูเมนาเนี่ยตะเล่สิเตี่ยวกูเตี่ยวไม่ตับบ่าวสุดล่ะกู ที่สั่งสูญญาข่ายเงี้ยเอออะไรเนี่ยพยายามลองกูเลยลุ้นลีซ่าตัวมินิกันเนาะดูมาเลยสุดาเลยตัวตีละโอ้เอาละอะไรเนี่ยนั่นเราอยากบีสุดเลยข้าเจ้าเนาะมุมมาเสียดีบ่วงบ่วายเลยมาพาเดียวเลยสุดาเมียมินุดีจีมาก็ตลาดเมียตาดีกาวูกูเนี่ยช่วยกันเลยสิมินุบาลูกจามเลยเดี๋ยวอารมณ์เนี่ยนั่นเราอายาเนาะเลวินเชียเมลเลฟเชียเมชีเชียเมซาชิจินเจียวจานะบ่ไอ้เรามาเป็นยี่กัน ที่เขาเป็นนักสุดาดาวิลุยมจามีลุล้นตัวเรื่อยสุดตัวว่าหูเชื่อมจ่าเอาไอ้มาวันนี้นู้นมีนี่กันดูดีเจ้าเรื่องมาเราสู้ต่อเลยตัวมีแก่ดีละไม่ยังพีตีกันนี่มามาตัวเรื่อยสุดาเลี้ยงเงี้ยตีเลยพาเลยสุดาหูมีลุแล้วพยายามลองอ่ะไปแต่บุบงี้เลยมาไอ้สุดาเลี้ยงเงี้ยเจ้าเจ้าเชื่อมจ่าแต่เกิดดูว่าตั้งไม่สุดเลยจริงที่ปารันดีมีนี่เอง นั่นเสียงเรื่องอะไรวะตู้ก็ทับบีโร่ยามเช้าบุโร่สุนัยมาละสุนัยมุนเราดูเลยว่าตู้ตายไว้เนี่ยตู้สวยมิวเนี่ยตู้ก็ชี้แจงเนี่ยมันยังดูจ่าเลยแต่มุท่ายาเลยดูเนี่ยยามที่มีสีไหนมูละสีไหนหนาบ่แล้วตู้ดีเป็นยี่ห้อตั้งไรด่าเนี่ยแต่แกทั้งอ่ะพยายามลองเลยเนี่ยพอมาเช็ดตัวเดียวเจ้าไม่ใช่แล้วสาชีเลยอ่ะลูกแต่แกอ่ะข้าเอ็ดดันสิกินน้ำมูยาละไม่ใช่ไหมของโยชนาละเราพอมาใช่ไหมล่ะคุณตู้มันตั้งเพื่อเนี่ยต
ตลอดเจ้าสีเลยเจ้าล่ะนั่นเด็กแค่รู้ด่าใส่ลูกวันไหนบีรอดเท่าด่าอะไรเอาตั้งใจไล่ไม่เฉยตู้ดีลูกเลี้ยงกูกูเพราะว่าส่วนสีลูกมาพิลาเจ้าเจ้าไม่ใช่เขาเดาหมดละกูอาลงหาเจียนเดียดขาดเงี้ยตัวเลยมูนารีไม่ใช่รู้เส้นเส้นตัวดีกว่าโน้ตตัวบีรอดกงลงหาลงเดียกาวเนี่ยเส้นตีลูกมันส่วนไหนหมดละส่วนไหนเนี่ยถ้าพยายามจะพูดแบบนี้ก็ยังหลอดีกว่าอะไรจะหลอดีกว่าพยายามนะน่าดูด่าเลยเนี่ยการส่งบีรอดองค์เจ้า
ဒီကနေ့ပြီးတော့တင်းတော့ဗမေကြောင့်တရားကိုတရားခွင့်မလို့နိုင်ကြရတော့ဒီမခဏနိုင်ကြရတော့ဆိုတဲ့အဓိပ္ပာယ်မျိုးနဲ့ယေရှုဆရာအဓိစားတော်ကိုဟောပြတာဟုတ်ရဲ့လားအဲ့တော့ဦးဇင်းတို့ကတော့ဘယ်လိုရည်ရည်နဲ့ပြောတာတုံးဆိုတော့အော်ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးဖြစ်စီခြင်းနဲ့ဆန္ဒအမြင်မျိုးတော့တက်သေးတဲ့နာရကတွေဇက်တော်တွေပုံဆောင်ပြီးတော့ဟောပြတယ်ဆိုတာအဓိကကပါလေဒီကတော့မတော်
ပြောပြတာဟုတ်ရဲ့လားဒါကြောင့်ဦးဇင်းတို့ပြည်တဲ့ဘောင်းတော်တော်ဒီကနေ့ညနောက်ခန္တီတို့မဟုတ်မြတ်တော်အကျင့်နောက်ခန္တီပရမတ္တဘောတိတိခာဒီစကားလေးရဲ့ဘာသာပြန်မယ်နော်တိခဏ်ရင်းဆိုတာမြတ်တော်အကျင့်လို့အဆူသူတော်ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးတွေပြောပြထားတယ်မဟုတ်ဖဲနဲ့ဟောမလားဗျာဟောနော်တိခဏ်ရင်းဆိုတာမိမိရဲ့အကျိုးစီးပွားကိုလည်းကျင့်သုံးနေတာ ตัววาเนี่ยจุสีวาชื่ออย่างเลยจินตรงนี่ล่ะอมมเยซูอัญจินโหลดอมสวนได้มุล่ะเอ้ถ้าจะอุจินโหลดเปยตะบองตัวบัวมาเนาะติกะจันตีขันโหลดอัดเลยสุดาก็ไยตาฤ่แหน่ตาฤ่ตัดตาฤ่ဖြတ်ตาฤ่สุดาก็จုံโบสุดาจုံโบสุดาจองลุตามณีมามะล่วยบ่าวหุล่ะยาซอเพียงตีขันโหลดอัดตาก็บาฤ่โตยัสวาเพียงซอซอก็นากะตุฏฐานเนี่ยมาฮ้อท่าน่ะบ่าวหุล่ะเนาะอบูอีโกตีขันยาเมสาลามุตติชินโกตีขันยาเม ရာတိဥဒုအတိအမွားလေးတွေနဲ့ပို့ကောင်ပွားကောင်လေးတွေရဲ့ဉာဏ်ကိုသိခံရမယ်။ပဝင်းကျင်ကကိုယ်အကြောင်းပြောလာတယ်မကောင်းတဲ့စကားတန်တွေကိုသိခံရမယ်။ပြီးတော့ဒေခနာကိုကြီးကဖြစ်ပေါ်လာတဲ့အမျိုးမျိုးသောဖောက်ပြန်မှုတွေကြောင့်တွေ့လံကြုံလာရမယ်။ကြောကားတွေဝေဒနာတွေဒုက္ခတွေကိုသိခံရရမယ်။ဟုတ်ရဲ့လား။တကယ်တကယ်တစ်ချိန်မှာအာကိုရမှာကအဲ့ဒီသိခံခြင်းတရားပဲ။အဲ့တော့ဦးဇင်းတို့တရားရ
ติขันยันเดียร์เย่นิกาโตจอมเดียร์กับบาเล่โลเมโลชีเย่ศิษย์ชาวบูดาจัตนะมัมมังกังกันตีเนี่ยละแล้วยินยาลูกเจ้าไม่ช่วยเจ้าลูกไม่เอาละมัมมังกังกันตีเดียร์เนี่ยเนี่ยยังหาขันดีเย่นิกาเดจอมเดียร์แต่เรื่องมันสิจริงเนาะ
ที่มันขันไหลลูกบาจังทูมาดูที่ขันไหลลูกบาจังทูมาดูเส้นนั้นจะพูดเลยเนาะเราโดนนั่นจะต้องยันลูกบาลีพิชลามาดูโดนนั่นจะทำให้เนี่ยอ้ออีนี่บาลีพิชลามาดูมันได้ที่มุมโลละโดนเนาะไอ้ที่อันมันกันตีเด็ดตบาวาตีเป็นเนี่ยที่ขันเนี่ยดีกันเถอะจังเดียวเฮ้ยละแล้วอุจิโนย้อนยันละบ่ว่าเยี่ยงขันไหลย้อนดูกายเยี่ยงที่ตบาวาเดียร์เนี่ยปัตตบีโรตีเนียนเชียงเนี่ยมาลีลี ที่ขันในเนี่ยส่วนอินเตอร์ดีเนี่ยมาลีลีสุราดิบเจ้าเจ้าเนาะพยายามเราอดีตเนี่ยจีเรลูไม่ใช่หรอกถ้าจังพยายามเราเนี่ยสวาพยายามเราที่ขันในเนี่ยดูเลยไม่ใช่กูบอกเราที่ขันในนั่นเลยสุราดิบกูบอกเราที่ท่าเดเลยสุราดิบมาที่การมุดีเนี่ยไม่รู้ไม่ส่วนไหนมูละส่วนไหนเนาะแต่กูยังยันเจียนยาอดีตเนี่ยกูแต่การมาดูอินเตอร์ที่ขันในเนี่ยชีไม่ใช่สุราเนี่ยแต่การจีโรเลยก็ไม่ยันไหนมูละใช่ไหมเนาะเด็กที่ขันในสุรา บางวันจริงอาชีพลาดาดีกูจีที่ขยันมาลูกสูรามุกุโนอาชีพไม่จริงมุอาลูจริงยงมุไม่ใช่หรอกใช่เนาะอาบัวเอเดลูดาดีเนี่ยใช่นั่นละใช่สารมุดดีเช่นเนี่ยกูเนี่ยไม่ได้เรียนแต่ใช่เนี่ยเขาเดาหมดละพี่เราบอกว่าบางวันดีดีชีเดกูบอกพี่ว่าเราจะกันดีชีเดเราส่งดีขับบุกเข้าเข้าจงอาบาลีลูกเมียกูขันอาบุยกับเชลลาร์เดอาชีพไม่จริงมุอาดีขับบุกเข้าเข้าจงเชลลี่เดวันนั้นเชลลาร์ก็เชื่อว่าเดือนนั้นไม่ใช่เนี่ย ทุกอย่างกูอบโยโลโดนน้ำเชื่อมจริงนะกูสุดากูเส้นนั้นเลยชิมมาตานิมเชื่อแล้วตัวเลยมีโยนี่ละมาห้องเขาเดาหมดละกูว่ามันเส้นนั้นกูไม่ชอบทานเลยส่วนชีเดียวส่วนไหนมาละเส้นนั้นจีว่ากูมันในมาทานในเชื่อจริงกูสิจะกูว่ากูเชื่อกูเปลี่ยนนะกูว่ากูเชื่อจริงกูว่ากูบูอ๋อช่วยไม่ได้เนี่ยนะแบบจูมายุนแบบจูคาราเลยสุดากูแต่ว่าบอกกูไม่รู้ละแต่ไม่ดูเรื่องกูจีกูมันมีเงินนะดูเปลี่ยวลงอาศัยจูเอาเลยลูกทุกอย่างกูไม่มีนะ กูเส้นอะไรกูเส้นดูอะไรสุดเลยพี่มาโอ้ติดดีรอไม่เส้นอะไรไม่รู้เขาอย่างนั้นแต่เด็กๆที่ขังบุตรลูกอัดกับพ่อเลี้ยงลูกเมียกูขันอะไรกูกำเชื่อเลยวิจารณ์เลยเว้ยนั่นจะชิมมาดีวิจารณ์กันนี่เส้นลูกพ่อฮะจะสียังปะไอ้ที่ชิมมาที่ขันยังสุดเลยจีดูบุญเมียมาอ๋อคุณเอกสารยังเดินทางบุตรลูกละได้ที่ขังบุตรด้วยยังยังยังชิมมาบุตรลูกอัดเดียสุดเลยกูเจ้าเนี่ยนะปะไอ้ที่ยังยังยังชิมมาบุตรด้วยพ่อขันอะไรจังกูมันกำลังตีอ่างจูซาอั
ဒီခန္ဓာရဲ့အကြောင်းဒီဘဝရဲ့အကြောင်းကိုသိမယ်ဆိုရင်ဒီပြင်ဘဝဒီပြင်ခန္ဓာရဲ့အကြောင်းနေလေမသိနိုင်ဘူးလားနောက်ကိုယ်အကြောင်းကိုသိခြင်းဒီနောက်အားလုံးရဲ့အကြောင်းကိုသိရရောက်သွားတယ်လို့တောင်ဆိုနိုင်မို့လားဆိုရင်တော့ဘာလို့အတူတူပဲလေဟုတ်တယ်မို့လားဒီဒါကြောင့်မေတ္တာပေါင်းတော့ကိုယ်အကြောင်းကိုသိအောင်နောက်ဒီပြင်ဘဝနာအလုပ်ဝိပဿနာဘဝနာအလုပ်ဒါတွေကိုကြိုးစားကြတယ်အဲ့
No nale mune tage nage. No nale mune tika nage. Hola, ara solution koko wole pubi o kina mumia vibula. Yare, tagaro nigo mangri piopia. Hola, tayam bida bondo wando chingle sini wa, no? Tima dea hora, hora hora kudea shishi. Hola. Kalau jenuh dia benda bosi video, tung bosi video, tungnya, hola, berapa tungnya apa di jauh itu? Tama dekhi tumahu mangkan do anye, mana dongah, parmi tumahu nyemya do lomna, dekni kandi tumahu nyemya do acye, oh ya lah, ini kadang benda bantu orang tu, tadi sura apa marah dia lagi kah biru, no kandi sura tikan jen dia gua nyema on jodoh nanya le, tu orang ni cinta baji, lu jenuh senap jauh biru. Jika ni jilu atau jahat, dana dila, temari jenya, kudo kamu susulu ya, sementara dia, dia lebih lalu di mana punya menjadi kamu, demi antau cium nyamau juga si kong tahu, pada na awasu juga kamu ya tadi.